เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโข่งแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์ พระภิกษุสามเณร พระสงฆ์องค์สามเณรเจ้านะ อยู่กับวัดกับวา ได้สืบทอดพระศาสนาเนาะ ฮักษาวัดวาอาราม สืบทอดกั๋นไป ได้เป๋นเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ได้อยู่เย็นเป๋นสุขเน่อ ปอออกศรัทธาก็เหมือนกั๋นนะ ขออำนวยอวยโจกหื้ออี่ป้อเขาอี่แม่เขามีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อย่าเจ็บอย่าจน อยู่ก้ำจูปู๋จากิ๋นกิ๋นตานตาน เป๋นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นต่อไปเนาะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีม นำธรรมกำสอน ครูบาอาจ๋ารย์เปิ้นตึงมาอู้มาจ๋า นั่งอู้นั่งจ๋า อำนวยอวยโจก ปันศีลปันปอนหื้อเอ๊ะกะนะ ย้อมจิตย้อมใจ๋กั๋นไปเป๋นวันๆ เน่อลุงเน่อ ลูกหลานก็ดี ป้อบ้านแม่บ้านจะขับรถขับลา เอารถออกคุ้มออกฮั้วก็มีสติก่อนสตาร์ท รถมันนักมันหลาย ระวังตึงรถเฮา ระวังตึงรถเปิ้นเนาะ อย่างบี้บินน่ะ รถตึงวัน คนเฮาเดี๋ยวนี้มันเตียวนะ ขี่รถตาง เตียวตางตี๋น เปิ้นว่านะ มียานกั๋นหมดเนาะ ยานพาหนะนะ เปิ้นตันเกิบตันแคบกั๋นหลายจ๊ะนะ ตันยาน เลยได้ขี่ยานนี่นะเนาะ ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ อ้าว ต่อไปตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคืนบุญต่างๆ เน่อ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยปรมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมือง ฟังกั๋นแต่ตุ๊ลุงทอง ตั้งแต่เพลงบ่าเก่ามาแล้วนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้โจ้เขาตวยเน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำนะ เจ้าของสถานี ลิงก์สัญญาณไปคืนนี้ก็ไปไก๋ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาวัดบารมี อาจ๋ารย์ต้านพระครูวาปี วรมานิต และก็ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋น ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน อำเภอเมือง จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ และก็ขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการ และขอบคุณอาจ๋ารย์แอมตวยเน่อ ลิงก์สัญญาณไปเมืองลำปาง เขลางนครเรียบร้อยเนาะ สีคำเรดิโอ บ้านนาเหลืองนอกนะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนาะ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ดู โอ้ ศรัทธา สถานีหลายนะ เปิ้นลิงก์สัญญาณไปหื้อปี้น้องศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจองตังหอตังเฮือนเนาะ ก็ฟังกั๋นไป เฮาลุกมาตื่นมานะ ได้ฟังเพลงบ่าเก่า ฟังตุ๊ลุงทอง ฟังเพลงบ่าเก่าโบราณสมัยอี่ป้ออี่แม่เป๋นหนุ่มเป๋นสาวเนาะ เป๋นบ่าวเป๋นสาวนี่ เพลงก๋านทูลสุรพล เขาก้านลูกทุ่งแบบสมัยเก่าก็ม่วนดีนะ ก็ม่วนดีเพราะดีนี่ วันพูกนี้เปลี่ยนสไตล์เนี่ย เอาลูกกรุงมากำนึ่ง มีคนขอมาเหมือนกั๋นเด้อ ลูกกรุงนี่นะ ลูกกรุงก็มีหลายท่านหลายคนตี้เป๋นนักร้องก็ฮ้องม่วนนะ สมัยเมื่อก่อนก็ลูกกรุงก็คือเพลงเสียงหลวงเองนะ สุเทพ วงศ์คำแหง กา ธานินทร์ อินทรเทพ กา ชลินทร์ นันทนาคร อานัท พุทธมาศ ธนงศักดิ์ ภักดีเทวา หมู่นี้นะ หมู่นี้ก็เพลงในดวงใจ๋หลายๆ คนนะ ดาวใจ ไพจิตร กา สวลี ผกาพันธ์ รุ่งฤดี แพ่งผ่องใส จิตรมา เจือใจ หมู่นี้แผ่นเสียงทองคำตังนั้นเน่อ ศรัทธาเน่อ ก็ฟังกั๋นไปเต๊อะเนาะ เปลี่ยนสไตล์เป๋นลูกกรุงให้ผ่องนะ อี้กั๋นเนาะ เอามาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย ก็มาปบกั๋น ปะกั๋น เป๋นวัน วันนี้วันศุกร์แล้วเน่อลุงเน่อ วันศุกร์ตี้สัง โอ้ วันศุกร์ตี้ 20 ของเดือนตุลาคม พุทธศักราช 2566 มานี่แล้ว แหม 10 วันก็เดือนตุลาก็จะเส้ง ตุลานี่มี 31 กาว่า 32 ฮะ 31 กั๋นเนาะ นี่ 31 วันเน่อ ศรัทธาเน่อ เหลือแหม 11 วันเนี่ย นับตั้งวันนี้ไป วันเวลาก็ล่วงเลยผ่านไปเน่อ ศรัทธาญาติโยมตังหลาย วันพูกนี้ลอเป๋นวันหยัง วันเสาร์จะเป๋นห่อแล้วเน่อ วันห้างวันดา วันห่อวันเนบแล้ว วันศีลรองสุดท้ายของออกพรรษาแล้วนะ เดือนเก๋งจะออก 8 ค่ำแล้ว วันพูกนี้นะ วันพูกนี้ 7 ค่ำอยู่ 7 ค่ำอยู่ ศีลนี่ วันศีลมาวันติ๊ดปู้นนะลุงเน่อ วันตี้ 22 ปู้นนะ วันตี้ 22 ปู้นนะ เอา ต๋อนนี้ไปตุ๊ลุงจะเอาก๋านนอนเจ๊า หลับเดิ็กหลับเจ๊า หลับเดิ็กลุกเจ๊า กิ๋นข้าวกับ เนี่ย เปิ้นว่าหื้อ ตื่น เปิ้นมีหันหยังเนี่ยนะ ศรัทธา อันนี้ต๋ามเพจนะ เปิ้นว่าหื้อ อยากนอนแบบไหนเลือกเอา นี่ พุทธิธรรมคนเดิมเปิ้นส่งมา แม่หลวงป้อหลวงค่อยใค่นอนแบบไหน เปิ้นว่านะ มีสามสี่ข้อ ข้อตี้หนึ่ง ถ้าเฮานอนตี 3 อาจจะไปนอนโรงพยาบาลระยะยาวหั้น หรืออาจจะได้ไปท่องสวรรค์หรือชมนรกขึ้น นอนตี 3 เนี่ยนะลุง โอ้ย บางคืนเนี่ยนะ ตุ๊ลุงจะขี้จุเน่อ บางคืนตุ๊ลุงหลับแม้แต่ยีบเดียว มันยังว่าอั้น ต๋าแข็งอยู่หั้นเนาะนะ ปิ้นไปปิ้นมา มันมีเป๋นคืนนะ มานอนบ่หลับเนี่ย ลุงเอ๋ย ว่าใผว่าเปิ้นว่าตั๋ว สว นี่เนาะ มันมีเป๋นบางคืน แต่บางคืนก็นอนเจ๊านะ 7 โมงป๋ายเนี่ย ใค่หลับแล้ววะ วันนี้นี่หลับดีเน่อ นาฬิกาปลุกนะ ต๋ามกู้เตื้อนี่เฮาปลุกนาฬิกา เฮาลุกก่อนมัน วันนี้นาฬิกาปลุก เฮาหลับดีเนาะ นะ ข้อตี้หนึ่งนะ นอนตี 3 อาจจะได้ไปนอนโรงพยาบาลระยะยาว หรือว่าอาจจะได้ไปท่องสวรรค์หรือนรกเร็วขึ้น นี่ ลุงเอ๋ย ฟังเด้อ ข้อตี้สองเหรอ ถ้าเฮานอนตี 2 เนี่ยนะลุงนะ นอนตี 2 ร่างกายพัง สมองพัง ชีวิตสู่ความตายเร็วขึ้นน่ะ ดู เปิ้นเขียนมาอี้ซะนะเนี่ย นะ อ่ะ ข้อตี้สาม ถ้านอนตี 1 เหรอ พลังงานในร่างกายหมด ไม่เหลือเลยวะ สมองพร้อมจะ หยังคนนี้ อันนี้มันเอสโคฟามากั๋นเนี่ย ตั๋วหนังสือต่างประเทศตุ๊ลุงอ่านได้นะ นะ บลึบ ข้อตี้สี่ไปเลยลุง นะ นอนเที่ยงคืนเนาะ นะ ถ้านอนเตียงคืน มีหลายคนนะ นอนเตียงคืนเนี่ย แล้วบางคนเนี่ย คืนบ่ได้นอน บ่มีงานกลางคืนนี่นะ กลางวันนอนหลับวันค่ำ แต่เขาว่ามันบ่เหมือนกั๋น ว่ามันบ่เหมือนนอนเมื่อคืนไหนวะ นะ บ่านั้นมันเมื่อคืนน่ะ นอนกลางวันนี่มันบ่เหมือน มันเสียบ่อิ่มนี่นะ เปิ้นว่านะ เมื่อคืนปิ้นนกจั่น เมื่อวันปิ้นนกเก๊า เปิ้นว่า ข้อตี้สี่ว่านอนเที่ยงคืนอ่อนเพลีย แก่เร็วผิวแห้งเหี่ยวย่น ว่าดู เล็บจะเหลืองขุ่น ไม่มีน้ำ ไม่มีนวล ว่าหั้น ไม่มีน้ำมีนวล ข้อตี้สี่ลง อ้าว ข้อตี้ห้าเหรอ ถ้านอน 5 ทุ่มนะ 5 ทุ่มร่างก๋ายจะขาดวิตามิน ตี้จะเสริมสร้างความแข็งแรงหื้อกับร่างก๋าย ผมจะหลุดร่วงหั้น หงอกก่อนวัย เออ นั่น นอน 5 ทุ่มนี่นะ แล้วหมอนอนต๋อนใดดีฮะ แต่นอนต๋อนใดดีอะ ตุ๊ก็ฟังมันจบก่อนแหละ ข้อตี้หก นอน 4 ทุ่มนี่เหรอ 10 โมงเนาะ 4 ทุ่มนะลูกเนาะ 10 โมงคืนน่ะ สมองได้พัก ร่างก๋ายเริ่มทำงาน ทำก๋านซ่อมแซม แน่ นอน 10 โมงก็ได้ลูกเนาะ เออ 10 โมงคืนน่ะ 4 ทุ่ม ข้อตี้เจ็ด ถ้านอน 3 ทุ่มเหรอ หน้าจะเด็กว่ะ สมองจะพักว่ะ ระบบก๋านย่อยอาหาร และก็ระบบขับถ่ายจะดีน่ะ โอ้ 3 ทุ่มนี่ 9 โมงคืนนะลูกเนาะ นอน 9 โมงก็ได้นะ ถ้าเปิ้นมีอยู่เจ็ดข้อเดียวนะลูกเนาะ แล้วพวกเฮาชาว สว ตังหลาย จะเลิกนอนต๋อนไหนดี นี่ ก็ทำใจ๋ใค่นอนตั้งแต่ 7 โมงแล้ว ตุ๊มันนอนบ่หลับอะ เออ มันว่าเปิ้นว่าตั๋วนะ เฮาก็ใค่นอนต๋ามแบบฉบับ เปิ้นว่านอน 8 ชั่วโมงก้า 6 ชั่วโมงก้าเนี่ย มันเป๋นไปต๋ามนั้นน่ะ มันตึงมานอนบ่หลับเนี่ยนะ บางคนได้ปึงยานะ อี่แม่ ก็สะดุ้งตื่นตุ๊บว่าเปิดสายอะ เอ้ยน่ะ มันกับยานะกะตุ๊ กิ๋นยานอนหลับเอ้ยน่ะเนาะ ถ้าไม่อยากแก่เร็วและต๋ายไว แนะนำหลังจบข่าวแล้วก็ 2 ทุ่มแล้วก็นอนกางมุ้งเลยว่ะนะ นอนกางมุ้งเลยค่ะ โอ้ มันไม่ยิงเฮ้ย ตี้ส่งมาให้นะ เลยค่ะ ละคงละครไม่ต้องไปดู มีแต่สงคราม มีแต่ละครน้ำเน่า เออ ขอให้ สว ทุกท่านมีสุขภาพดีกั๋นทุกๆ คนเน่อ รวมถึงตุ๊ลุงตวย อันนี้เสริมได้นะ เออ ขอหื้อบ่หื้อแก่กั๋นนะคะ ว่าแม้จะมีอายุเพิ่มขึ้นมากแล้วทุกวันก็ต๋าม หื้อหนุ่มมันเป๋นหนุ่มตลอดจะหื้อหมอเอ๋ย เอาก็ไปต๋ามวงต๋ามวายนั่นแหละ ขอบคุณเน่อตี้เปิ้นส่งมาเนาะ ส่งมา ก็เป๋นข้อคิดดีๆ นะ ศรัทธาญาติโยมตังหลายก็ฟังดีๆ เต๊อะนะ ฟังไป ฟังไป ฟังข้อคิดตี้ดีๆ ก็เดี๋ยวเอานี้มาว่าต๋ามกำนึ่งนะ อันนี้แม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งมาเน่อ เปิ้นว่าเก้าข้อเก้าคำ คำสอนของเตี่ย โอ้ นี่ของจีนเน่อนี่นะ ทำแล้วไม่มีจนแน่นอน เตี่ยนี่แปลว่าปอนะลุงเนาะ เตี่ยนี่แปลว่าปอ แม่นี่เป๋นหยังวะนี่ กั๋นเป๋นภาษาจีนนี่นะ แม่นี่นะ เตี่ยเนี่ย เตี่ยนี่เป๋นปอนะ เก้าข้อของเตี่ยตี้เปิ้นสอนไว้ดังต่อไปนี้เน่อ ไม่จนแน่นอน ข้อตี้นึ่งนะลุงเนาะ ฟังไว้ดีๆ นะ เตี่ยตื่นตี 4 ทุกวัน แน่ เตี่ยตื่นตี 4 ทุกวัน เตี่ยบอกว่า เฮาตื่นก่อนเขาก็ทำงานก่อนเขาอะนะ มีเวลามากกว่าเขาวันละ 1 ชั่วโมง นี่ ชีวิตของเฮา ชีวิตก็จะล้ำหน้าคนอื่นไปแล้ววันละ 1 ชั่วโมง นี่ดู ทำหื้อนึกเถิงกำว่า คนจีนนะ อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยแต่วาสนา ไอ้ดู เปิ้นมาอยู่เมืองไทยเฮานั่นนะ เสื่อหมอนผืนใบ ข้ามน้ำข้ามทะเลมาเนาะ มาฮับจ้างอ่างบ่าย มาขายเต้าฮวยพ่องก้า เก็บโขดขายพ่องก้า นักเอาเบาสู้นะ ปี้น้องคนจีนน่ะ ไม้กานนี่เปิ้นเอามาติดคำกั๋นเน่อ ศรัทธา ไม้กานหาบนะนะ เปิ้นนึกเถิงกุณของมันนะ ส่งลูกส่งเต้าเฮียนเมืองนอก ก็ย้อนไม้ก้าน วันดีคืนดีเดือนจีปี๋ใหม่ เอาไม้ก้านมาพรมน้ำมนต์ก้าเนี่ย เอามาสักการะปู๋จา ลูกมันเป๋นนักศึกษานอกเนาะ มาหันตี้มันว่าเตี้ย อันไม้ก้านนี่มันมีคุณอย่างใดนะ เฮ้ย เอามาสักการะปู๋จาเนี่ย เตี้ยมันก็เอาไม้ก้านมาต่อยหัวลูกมันน่ะ คิงฮู้ก่อไม้ก้านนี่ กั๋นมีไม้ก้านนี่ใน ป้อคิงก็บ่ได้แม่คิงนะบ่า ตุ๊ลุงทองว่าอันนี้ ถ้ามีไม้ก้านนี่คิงก็บ่ได้ไปเฮียนเมืองนอกนั่นน่ะ เปิ้นฮู้กุณเนาะ ฮู้กุณไม้ก้านขนาดนี้กั๋นนะ เนาะ เออ เปิ้นบ่ละบ่ลืม เปิ้นบ่ลืมกำพืดเก่า แล้วก็เปิ้นว่าสอง ข้อสอง เมื่อมีเงิน มีเงินเนี่ยนะ อย่าไปใจ๊หมดนะ เตี้ยเตือนเสมอว่า เมื่อลูกเริ่มมีเงิน อย่าเอาเงินไปซื้อของปรนเปรอตนเองจ๋นหมด ต้องเก็บเงินไว้ลงทุน หื้อขยายธุรกิจ ไว้ขยายกิจการไปตวย ต่อไปตวย นี่ เนี่ย เปิ้นใจ๊เงินทุกบาททุกสตางค์เนี่ย มีคุณค่า ศรัทธาญาติโยม ห้างทองตังหลายเป๋นของคนจีนหมดน่ะ ห้างขายทองแต่ละตี้เนี่ยนะ โอ้ จินเฮงเนี่ยนะ เป๋นของคนจีนเนี่ยนะ ศรัทธา นะ อันนี้คือหมายความว่าเปิ้นขยายธุรกิจต่อไป เปิ้นเก็บหอมรอมริบโตนะ แล้วข้อตี้สามลงเน่อ ไปโอดโลยเน่อ ว่าอย่าโอดโลย ทั้งตี้ในกระเป๋าบ่มีสตางค์ บ่มีเงินนะ เฮาเป๋นคนจีนเนี่ย เปิ้นว่านะ ปากต๊องต้องมาก่อน โห เปิ้นเอาความสำคัญในก๋านกิ๋นน่ะ ปากต๊องต้องมาก่อน อยู่ในเมืองจีนนี่ เฮาลำบากขนาดไหน แย่งกั๋นกิ๋น แย่งกั๋นใจ๊ ปื้นตี้สีแดงแห้งแล้งนะ ปื้นดินสีแดงแห้งแล้ง อดอยากปากจ๋น เปิ้นว่า อดอยากยากจ๋น บ่มีใผจะมาสนใจ๋เรื่องเสื้อผ้า เรื่องแต่งตั๋วมันน่ะนะ คนจีนเปิ้นว่าบ่สนใจ๋เรื่องแต่งตั๋วสักหน้อยนะ ขอหื้อมีกิ๋นอิ่มต๊อง มีจีวิตอยู่รอดก็ดีใจ๋แล้ว ดีใจ๋มากแล้ว จ๋ำไว้นะลูกเอ้ยดง ใส่กางเกงตูดขาด บ่เป๋นหยัง แต่ปากต๊องเฮาต้องอิ่ม แน่ เปิ้นเอาต๊องมาไว้ก่อนโด คนในครอบครัวของเฮาต้องกิ๋น ต้องอยู่ดีกิ๋นดี อย่าใจ๊นะ เปิ้นว่าอย่าใจ๊ของแปงนะ อย่าใจ๊ของแปงไปอวดใผ แล้วในกระเป๋าบ่มีเงิน นี่ เอาไปอวด ปวดเบ่งเป๋นหาไว้โดยนะ ตี้จริงมีสตางค์ เปิ้นว่าอย่าไปใจ๊ของแปงนะ กำสอนของเต๋เน่อ เต๋ก็คือปอนะ ข้อตี้สี่ลง อย่าไปดองกับคนบ่ดีนะ ปอดองแม่ดองนี่นะ ก็อย่าไปดองกับคนตี้บ่ดี คือลูกหลานเนี่ย หากว่าลูกหลานน่ะ จะไปมีครอบมีครัว มีเหย้ามีเรือน กิ๋นแขกแต่งงานกับใผผู้ใดก็ดีก็ต๋ามเต๊อะนะ กับคนตี้บ่ดีน่ะ ในตระกูลบ่ดี เป๋นนักเลง ติดยากา ติดก๋านพนัน ขี้โกง หันแก่ตั๋ว บ่ฮักชาติ บ่ฮักญาติปี้น้อง ก็บ่เอาเอ้ยนะ ใผดองไปก็เดือดร้อนนะ ใผไปเอาก็ไปเดือดร้อน ทั้งตระกูลว่ะโล เพราะคนจีนนี่ เปิ้นมีความผูกพันกั๋น เกี่ยวพันกับครอบครัวใหญ่ นี่ คนจีนนี่เวลาว่าเปิ้น วันตรุษจีนเนี่ย โอ้ เปิ้นจะมาไหว้ป้อไหว้แม่ก้านะ แจกอั่งเปาก้านี่นะเนาะ คนจีนนี่ ว่าเปิ้นจะตานไหนนะ เปิ้นจะตานขนมเส้นก้า บะหมี่ก้า เพราะว่าเงินคำกำแก้วมันจะมาเป๋นเส้นเป๋นสาย เปิ้นถือเคล็ดอย่างนั้นโด และเปิ้นจะตานขนมนะ ขนมเยียะตี้มันเหนียวๆ น่ะนะ เงินคำเข้ากระเป๋าแล้วออกยากเลยนะ เปิ้นว่านะ แต่ว่าเปิ้นจิก็บ่ใจ้นะ คนจีนน่ะ เวลาก็ผ่อลอ ตี้เปิ้นมาตานกฐินผ้าป่าน่ะ ปี๋ไหนเปิ้นตานเตื้อเป๋นหมื่นเป๋นแสน บางทีเป๋นล้าน ก็มาจากสายคนจีนตังนั้นนะ ศรัทธา ปี๋ไหนเปิ้นตานเตื้อ ข้อตี้ห้า ย่ำจบแล้วนะ ข้อตี้ห้า จุ่งขยายนะ จุ่งขายอาหารอย่างเดียวเนี่ย อาหารจานด่วนอย่างเดียว บ่ต้องเอาหลายอย่างนะ เอาอย่างเดียวเนี่ย หื้อมันดีตี้สุด อย่างตุ๊ลุงทองเปิ้นมาหื้อธรรมะ ตุ๊ลุงเขาไปอบรมก่อนนะ ถ้าเฮาฮักอันใดฮักอันนั้นว่ะ อย่างตุ๊ลุงนี่นะ เตศน์ตุ๊จกอย่างเดียวนะ ตึงบ่ได้อยู่ได้หยังอะ บ่ว่าเตศน์อย่างเดียว อย่างอื่นก็เตศน์เหมือนกั๋นนะ แต่ว่าถ้าเอาตุ๊จกก็ต้องตุ๊ลุงทอง เอาอันใดอันนั้นเนี่ยนะ ข้อตี้ห้า จงขายอาหารอย่างเดียว อย่าไปขายอาหารต๋ามสั่งหลายๆ อย่างเนี่ย อาหารจานเดียวทำหื้ออร่อยเต๊อะอี้นะ อร่อยจริงๆ อร่อยสุดๆ แค่อย่างเดียวก็รวยได้แล้วลูกหลานเอ๋ย อาหารต๋ามสั่งทำหื้อ มันทำบ่ตันเยอะ มันเยอะก็ไม่ได้นะ ทำมันเยอะก็ไม่ได้ กั๋วมัน กั๋วบ่หมด ถ้าว่าบ่หมดมันก็เหลือก็ทิ้งขว้าง บ่แตนรวยว่ะ เพราะว่าเหนื่อยต๋ายเปล่าก่อนเลย แน่ เปิ้นว่าเอาอาหารจานเดียวดีกว่า อร่อยนะ หื้อทำหื้ออร่อยจริงๆ อร่อยสุดๆ อันนี้นะ เอาหลายอย่างนะ คนจีนมันเฮือตุ๊ลุงทองว่า คนไทยมันใจ๋ฮ้อน ใค่อยากกิ๋นข้าว อาแปะ เอาก๋วยเตี๋ยวนึ่งถ้วย ไล่แล้ว ไล่แล้ว ไอ้ตี๋ล้างไฟ ไอ้ตี๋ไฟยังบ่ได้สุมนะ ได้แล้ว ได้แล้วนะ อันได้แล้วมาก่อนน่ะ ข้อตี้หก ลูกต้องหัดฟังเพลงเก่าๆ บ้าง แน่ ฟังเพลงเก่าๆ นะ เพลงเก่าๆ เนี่ยมันเพราะน่าฟัง ฟังแล้วสบายใจ๋ ผ่อนคลายใจ๋เย็น อย่าไปฟังเพลงโหวกเหวกโวยวาย นี่ ลูกฟังอะหยังก็หื้อมีอารมณ์โน้มไปต๋ามสิ่งนั้น นี่ เจ้าก็ฟัง ถ้าตุ๊ลุงเปิดหื้อฟังอะเนาะ สมัยแต่ก่อน โอ้ อี่ปอบ่โต ปองปีดา ปาปีดองกั๋น ฟังก่อนเนี่ย อี่ปอไปประกวดฮ้องเพลงอย่างนี้นะเนาะ มันเป๋นต้นฟื้นความหลังครั้งเก่าก่อน สมัยเป๋นบ่าวเป๋นเตียว ข้อตี้เจ็ดเน่อ ถ้าหากมีกู้ชีวิตดีๆ บ่ได้นะ ก็บ่ต้องแต่งงานดีกว่าลูกเอ๋ย เอามาเป๋นภาระว่ะ บ่ต้องห่วงนะ บ่ต้องไปฟูมฟายเสียใจ๋หาใผเขา ลูกสาวคนเดียวเตี๋ยเลี้ยงได้ อันนี้เปิ้นหื้อข้อคิดเน่อ ลูกสาวคนเดียวเตี๋ยเลี้ยงได้ อันนี้ข้อคิดจากเตี๋ยนะ แต่ว่านี่ข้อคิดจากธนัญชัยเศรษฐีหื้อข้อคิด นางวิสาขะนี่จะไปมีเหย้ามีเรือน เปิ้นหื้อข้อคิด ไฟในจะไปนำออกเน่อนางเอ๋ย ไฟนอกก็อย่านำเข้านะ จะผิดพ้องหมองใจ๋กั๋นนะ เปิ้นหื้อข้อคิดจะหลายอย่างนะ อันนี้ก็หื้อข้อคิดแหมอย่างนึ่งนะ เตี๋ยสอนลูกนะ ข้อตี้แปด โอ้ มีอยู่ในข้อตี้แปด ข้อตี้แปดเปิ้นว่าหื้ออี้แหม แปดนี่ เฮาเป๋นปี้เป๋นน้องกั๋น ต้องฮักกั๋นนักๆ นะ อย่าไปทะเลาะเบาะแว้งกั๋น อย่าไปเคียวกั๋นอะนะ ก่อนตุ๊ลุงว่าทะเลาะนี่แปลว่าหยัง ถามครูสุมอะ ครู ครู อันทะเลาะนี่แปลว่าหยังครับ ผิดกั๋นนะกะบ่า เคียวกั๋นนะกะ เป๋นละอ่อนนักเรียนก่อน ยังจ๋ำได้อยู่เนาะ เด็กชายชัยวัฒน์นะ เปิ้นถามหยังก่อ จอบคืออะไร จอบ มันไปแนวเดียวกั๋นซะ จอบคือหมาครับ เอา มันกึ๊ดว่าจอบหมาพุ้นเน่อ จอบหมานะ จอบมันมาเนี่ย เด็กชายชัยวัฒน์ ปี้นี่ไงโอ้ แล้วก่อนนี่นะ เด็กชายชัยวัฒน์ จอบคืออะไรอะ จอบคือหมาครับ แล้วครูเปิ้นอธิบายหน้าห้อง แล้วก็หลิ้นกั๋นนี่ นั่งกั๋นสามคนกั๋นโลก เวลาอ่อนนะ อยู่ ป.3 ค่ะ ครูอยากจะถามว่าผู้นำในหมู่บ้านคือใคร เด็กชายประจวบ แก้วสุข ตอบสิ ดักกึกมึกเลยเนาะ สายโป๊ก เด็กชายทองม้วน ตอบสิ ดักกึกมึก เฮาขึ้นโหไว้หน่อยเนี่ย เด็กชายชัยวัฒน์ ตอบสิ ปองง่างแล้วนะ แต่ใส่โหแล้วนี่ แก่ครับ แ แก่ก็คือป้อหลวงบ้าน เออ ถูกต้อง หิมดีก่ะ ข้อตี้แปดนี่เปิ้นว่าฮักกั๋นแปงกั๋น แต่ไปทะเลาะเบาะแว้งกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเน่อ อย่างเฮากั๋นตึงวันเนี่ย ศรัทธาเนาะ ฮักกั๋นแปงกั๋น โอ้ย อยู่รวมกั๋นอย่างมีความสุขนะ กิ๋นตานเนี่ยก็ฮอดเติงเถิงกั๋นนะ บ่ว่าไปใน บ่ว่าไปนอกเนาะ อย่างเฮามีธรรมสัญจรก็ดี พรรษาสัมพันธ์ก็ดี เปิ้นรวมกั๋นดู ตึงคณะสงฆ์ ตึงคณะ สท ก้าอี้นะ อบต. ท่านนายก รองนายก ชมรมกำนัน ผู้ใหญ่บ้าน อบต. นะ เปิ้นมารวมกั๋นดู ศรัทธา นะ ชมรมผู้สูงอายุ สว ตังหลาย มาฟังน้ำฟังธรรมตวยกั๋นนะ มันม่วน บ่ต้องพะวงสังอะ กิ๋นได้นอนหลับ บ้านเมืองตังเปิ้นเนี่ย เปิ้นถล่มกั๋นเนี่ยเนาะ เปิ้นมีสงคราม เฮาก็อินดูเปิ้นน่ะ สัตว์โลกเหมือนกั๋น เปิ้นเรียกว่าเป๋นเพื่อนร่วมเกิดแก่เจ็บต๋ายเหมือนกั๋นทั้งนั้น ไปมาเกิดบ้านเมืองเฮาเน่อ ไปตี้อื่นไก๋ๆ ครูบาเจ้าศีลธรรม ครูบาเจ้าศรีวิชัยนะ ปัดแม้แต่ลุ่มก้า ลุ่มโลงก้าก็มาตังเฮาเนาะ จะไปผิดพ้องหมองใจ๋กั๋นนะ ข้อตี้แปดนะลุงนะ ข้อตี้เก้าสุดท้ายแล้วเน่อลุงเน่อ โอ้ อันนี้นี่ ข้อคิดตี้ดีแต๊ๆ เนี่ย เตี่ยเปิ้นสอนลูกนี่นะ ข้อตี้เก้า ลูกจงทำกุศลใก้บ้าน ใก้ชุมชนก่อนแหม เปิ้นว่านะ จะไปกิ๋นไปตานตี้ไหนก็ต๋าม จะไปลืมวัดตั๋วเก่าเน่อ นะ ตี้ตุ๊ลุงทาเขาอยู่หั้นน่ะ จะไปลืมเปิ้นนะ ก็กิ๋นตานหยังก็เอาไปทะนุบำรุง เปิ้นว่าลักก้าไก่ ใบ้ก้าไก่นะ เปิ้น เฮาก็ต้องเอาชุมชนเฮาไว้ก่อน หื้อมีความเจริญก๋านกุ้งรุ่งเรือง วัดเฮา จินป้ออุ๊ยแม่หมอนเฮากึ๊ดสร้างมาเนี่ย เปิ้นแป๋งวัดน้ำแจ่มฮ้ายมันดีนะ เฮาก็สืบทอดเปิ้น อันฮักถิ่นเดิมของเฮา เปิ้นว่า ลูกจงทำกุศลใก้บ้าน ใก้ชุมชนก่อน คือรวมกั๋นดูแลพัฒนาชุมชนบ้านเกิดเมืองนอนของเฮาก่อน บ่ใจ้เอาแต่มอบหอบเงินขึ้นไปลองเหนือลองใต้นะ ขึ้นเหนือลองใต้ ไปทำกุศลตี้ปู๊นพ่องตี้นี่พ่อง แต่ชุมชนของตั๋วเองนี่ บ้านของตั๋วเองนี่ บ่ดูแล บ่พัฒนา บ่สนใจ๋ใยดี เฮาเกิดตี้นี่ ใหญ่โตตี้นี่ เฮาก็ต้องฮักบ้านเกิดเมืองนอนของเฮา จงจ๋ำไว้นะลูกนะ นี่ เนี่ย ศรัทธา จะไปลืมเน่อ บ้านเกิดนะ บ้านเกิดเมืองนอนของเฮานั่นแหละนะ หื้อพัฒนา บ่ใจ้ว่า ก็ความจริงก็ศรัทธาก็ถูกละ ศรัทธาคือความเจื้อ ก็เปิ้นศรัทธาวัดนั้นวัดนี้ก็ไปได้นะ แต่ว่าจะไปลืมวัดเฮา จะไปลืมชุมชนเฮานะ แล้วพอแล้ว มีหันลายแล้ว ตุ๊เนี่ย ว่าตุ๊ปอทา ผมจะ วัดบ้านโตนี่ ปากมองต้องแห้งนี่ ไปปู๊นน่ะ ไปวัดไก๋ปู๊นน่ะเนาะ มีคืนดียามดี ญาติปี้น้องเปิ้นต๋ายก่ะ ก็เข้าไปวัดเก่าเฮานั่นแล้ว ตุ๊ลุงทาก็ โถ่ เขาย่ำไปเอาบุญ ใจ๋ขื่นนั่นเนาะ ไปเอาบุญเนาะ ไปเอาหยังนี่ ตุ๊ลุงทาก็ไปเยี่ยมแล้วไปไก๋ อันนี้ มันยังมีนะเนาะ ตี้อื่นมันไง บ้านเฮาแต่มี จ้ามดีกว่าหลายๆ อะไรไปหู ไปหมู่กับไผเนาะ ก็ฮักเน่อ ฮักบ้านเกิดเมืองนอน ชุมชนของตั๋วเอง จะไปละ จะไปลืมนะ เอานี่มาวางกั๋นก่อนเน่อ พ่อค้าผู้มีทรัพย์มากนี่ มีเรื่องราวมาว่ามีโจ๋ร 300 คนน่ะ ลองดู โอ้ มันจะโจ๋ร 500 นะ โจ๋ร 300 คน โจ๋รพวกนี้ก็มันหาส่องตางตี้จะมาปล้นป้อก๊า ป้อก๊านี่มีทรัพย์มากเนาะ มีเงินคำกำแก้วมีนัก ป้อก๊านั้นก็มันจะหาส่องตางไปปล้นป้อก๊านั้นอยู่เสมอ แต่บ่ได้ส่องตาง บ่ได้ส่องต่อ ต่อมาภายหลังเนี่ย ป้อก๊าก็จะบรรทุกล้อเกวียนเนี่ยนะ สินค้าตังหลายต่างๆ 300 ลำเกวียนว่ะ 300 เล่มเกวียน เป๋นของก๊าของขายตี้จะเอาไปบรรทุกไปขายเต้านั้นน่ะนะ ปอดีก็มีพระภิกษุสงฆ์แหมกลุ่มนึ่งนะ มีหลายอยู่ พระภิกษุกลุ่มนั้นก็ ป้อก๊าก็แจ้งแก่พระภิกษุตังหลายว่า จะไปขายผ้าตี้ปู๊นเน่อนะ พระตังหลาย พระคุณเจ้าตังหลายจะไปก่อ จะไปตี้โน่นก่อ ขอนิมนต์เน่อ ขึ้นล้อ ขึ้นล้อ เอ้ยกะ ไปตวยกั๋นนะ ไปตวยกั๋นเนี่ย จักบ่ลำบากโดยเสบียง เฮาจะเลี้ยงไปสุดตางอะ เฮาจะเลี้ยงไปสุดตางอะ ประมาณนั้นนะ พระภิกษุแถม 500 องค์ว่าดู ติดต๋ามตวยไปนะ ออกเดินตางกั๋นไปโดยพวกโจ๋ร ปรากฏว่าพวกโจ๋รมันฮู้ข่าวโลด มันสอดแนมผ่อแล้ว มันจะป่นสะดมเอาล้อเกวียนก่ะ มันก็ไปซุมอยู่ตังหน้าเนี่ย ตี้ป่าเขาดงดิบปู๊น มันไปซุมอยู่ตังหน้าปู๊นละ โจ๋รเนี่ยนะ โจ๋รกับขโมยมันเป๋นปี้กับน้อง ฝ่ายป้อก๊าก็ไปค้างอยู่ตี้บ้านต๋ำบลนึ่งว่ะนะ ใก้กับป่าดงตี้โจ๋รหั้นน่ะนะ เปื้อจะพักโค ปลดล้อปลดเกวียนเนี่ยก่ะ เอางัวไปกิ๋นหญ้ากิ๋นเฟืองเป๋นต้นนะ อยู่สัก 2-3 วันก่อนนี่ก่ะ ปรากฏว่าพวกโจ๋รหันว่ามันจ๊าล้ำไป เขาจะไปอยู่ไหนล้ำเลยนะ จึงใจ๊โจ๋รนั้นคนลูกน้องนะ คิงลองไปถามแล้วบ่า ไปสืบถามข่าวแล้ว โจ๋รลูกน้องก็ไปสืบถามข่าว คำถามข่าวตี้ในหมู่บ้านนั้นนะ ไปไต่ถามเปิ้นคนนึ่งว่า ป้อก๊าจะออกเดินทางกั๋นเมื่อใดจ๊ะฮะ เห็นเนาะ หิงถามอยู่บ่า จะว่านะ เปิ้นคนนั้นก็ตอบว่า เออ สัก 2-3 วันนี่จะออกเดินทางไหนก่ะ เธอมีธุระอันใด เออ เดี๋ยวเปิ้นถามโจ๋รนั่นนะ ลูกน้องมันนะ โจ๋รนั่นก็ตอบว่า เฮานี่เป๋นพวกโจ๋ร เฮ้ย ขึ้นบอกเปิ้นต๋ามตรงว่า เฮานี่เป๋นพวกโจ๋ร 500 นะ ได้ซุมอยู่ปู๊น อยู่ก๋างดงปู๊น เปื้อจักป่นป้อก๊านี่แหละ อี้ว่า เปิ้นนั้น เปิ้นจึงตอบว่า ถ้าอย่างอั้นนี่จงกลับไป อี้ว่า จงกลับไปเต๊อะ เพราะว่าบ่าจ๊าป้อก๊าก็จักออกเดินตางไปหื้อโจ๋ร หื้อโจ๋รกลับไปแล้ว ก็จึงกึ๊ด อ๋อ ลูกน้องโจ๋รปิ๊กไปแล้ว ก็จึงกึ๊ดว่า ป้อจายคนนั้นเนี่ยมันเป๋นอันนึ่งในป้อก๊าเหมือนกั๋นนะ เอ๊ะ มากึ๊ดในใจ๋ว่าเฮาจักบอกโจ๋ร หรือว่าเฮาจักบอกป้อก๊าดีจ๊ะ อี้ดอก กึ๊ดในใจ๋สองใจ๋สองข้อเนาะ แล้วก็กึ๊ดได้ว่า เฮาก็จะมีประโยชน์อันใดกับพวกโจ๋ร มีครูบาอาจ๋ารย์แถม 500 ตุ๋นก็ดูนะ ได้อาศัยป้อก๊ามานี่อะ เฮาจักไปบอกหื้ออันป้อก๊าหื้อทราบ แล้วก็ไปบอกป้อก๊า ป้อก๊าก็ถ้าอย่างอั้นนะ เฮาจะปิ๊กละ เฮาไปตางนั้นละ กั๋วโจ๋รป่นเนี่ยเนาะ เมื่อว่าป้อก๊าจ๊าไป เมื่อป้อก๊าจ๊าไป โจ๋รคนนั้นก็มาถามซ้ำสองนำละนะ ก็ทราบว่าป้อก๊าจะกลับนะ จึงไปบอกแก่โจ๋รหั้นว่า พวกโจ๋รหั้น เปิ้นจะปิ๊กแล้วเปิ้นมาตางเฮาแล้วนะ เนี่ย ไปบอกหัวหน้าโจ๋รเนาะ หัวหน้าโจ๋รก็จึงย้อนกลับมากะ ย้อนกลับไปซุมอยู่แถมตางนึ่ง แต่ปิ๊กมากะ นั่นเนาะ แคว่น แคว่นนี่ฮู้จักอะหลวง แคว่น แคว่นก็คือจะล้อมนะ ล้อมหน้าล้อมหลังอะ ดักหน้าดักหลัง เมื่อว่าป้อก๊าจ๊าไป โจ๋รก็ใจ๊ลูกน้องมาถามแถม โอ้ ก็ยังนานมาจ๊ะนี่นะ บุรุษนั้นก็เลยแจ้งแก่ป้อก๊าอีกว่า ป้อก๊าจึงกึ๊ดว่า ถ้าเฮาอยู่ตี้นี่บ่ขาดแคลนอันใดนะ เฮาก็จะอยู่ตี้นี่ดีกว่านะ ตึงไปแล้วมันปอกอะ อยู่ตี้เก่าอะ มันอยู่ตี้นี่ไอ้นะ เฮาจักบ่กลับแล้วก็บ่ไปตางหน้าแล้ว จักพักอยู่ตี้นี่แหละ อี้ว่า กึ๊ดแล้วก็ไปแจ้งแก่ภิกษุตังหลายหื้อทราบนะ พวกภิกษุตังหลายก็ปากั๋นลากลับไปกรุงสาวัตถี ไปเข้าเฝ้าพระพุทธเจ้านะ กราบทูลเรื่องราวหื้อทราบ หื้อทรงทราบ พระพุทธเจ้าก็เลยตรัสว่า ป้อก๊าพวกนั้นนะ ตี้มีทรัพย์มากนั้นนะ ย่อมหลีกเลี่ยงตางตี้มีโจรได้ บุรุษผู้อยากมีจีวิตอยู่ ก็หื้อหลีกเลี่ยงพิษตี้ร้ายแรงเน่อ อ๋อ เปิ้นอุปมาเปรียบเทียบตั๋วเน่อ ตี้มีพิษร้ายแรง ภิกษุตังหลายฮู้ว่าภพสามนั้นน่ะ มีแล้วก็เปรียบเหมือนกับตางตี้โจ๋รมันซุ่มอยู่ เอโด นะ เหมือนกับโจ๋รตี้มันซุ่ม มันพก มันไปอยู่นะ ก็ควรงดเว้นตางไปตางนั้น แล้วก็คือหมายความว่างดเว้นความชั่วตังหลายดังนี้เนี่ย เมื่อพระภิกษุตังหลายได้ฟังธรรมเหล่านั้น ฟังธรรมของพระพุทธเจ้าจบลง แล้วก็ได้สำเร็จเป๋นพระอรหันต์กั๋นทั้งสิ้น นี่ เอี้ยหลวงเอ๋ย เรื่องราวนี้สำคัญอยู่ตี้ว่า เฮาควรหลีกเลี่ยงความชั่วทั้งปวงเสมอ จึงจะเป๋นก๋านดี จบ ศรัทธาญาติโยม อันนี้ก็บ่ม่วนเต้าใดแล้วนะ เปิ้นเปรียบเทียบนะหลวงนะ เปิ้นเปรียบเทียบเสมือนไว้นะ เป๋นนิทานธรรมมาเสนอแนะศรัทธาญาติโยมตังหลาย ก็เดี๋ยวชั่วโมงตี้สอง ตุ๊ลุงจะเตสน์ธรรมเน่อ จะเตสน์ธรรมมรดกธรรมปื้นเมืองสาธโวเนาะ ป้อเลี้ยงณรงค์ กิตติวงศ์ เป๋นเจ้าภาพตลอดพรรษา เหลือแถมสองศีลเน่อป้อเลี้ยงเน่อ ก็ธรรมเรื่องหยังตุ๊นะ ธรรมเรื่องนี้เป๋นมรดกธรรมนะ นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย นี่ นอนสูงก็คือเป๋นเจ้านายหยังต่างๆ ผ่อลูกน้องพ่องเองอะ เขาอยู่กั๋นอย่างใด เขากิ๋นกั๋นอย่างใด นี่นะ แล้วนอนต่ำหื้อนอนหงายนี่ก็คือความเป๋นลูกน้องก็ผ่อเจ้านายพ่องเนี่ยนะ ก็ประมาณนั้นนะ อ่ะ ตุ๊ลุงพักจิบน้ำกั๋นเดี๋ยวนะหลวงเน่อ เดี๋ยวมาอู้กั๋นต่อเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกจิบน้ำจุ่มคอมา แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสาย ป่อยเพลงไปสองเพลง บางคนจะบ่ฮู้จัก เอ๊ะ เพลงหยังตุ๊ลุงบ่เกยได้ยิน ถ้าว่าอายุมอกตุ๊ลุงนี่จะได้ฮู้ เพลงนี้ก็บ่ต่ำกว่า 50 ปี๋นะ ตี้เปิ้นบันทึกเสียงไว้จากวงดนตรีศรีสมเพชรนะ มนนน้อย ศรีสมเพชร แล้วก็พัชรินทร์ ศรีสมเพชร น้องแมว หรือว่านางแมวลาย ว่าใจ๋ อันนั้นมันธรรมหมดนี่ เอามาฟื้นฟูหื้อศรัทธาได้ฟังกั๋นเนาะ แต่ก่อนสมัยนั้นเนี่ย โอ้ ตุ๊ลุงปิ๊นละอ่อนอยู่ วงดนตรีศรีสมเพชร คุณประสิทธิ์ ศรีสมเพชรเนี่ย เปิ้นจัดงานบันเทิงหยังต่างๆ ดนตรีเปิ้นโธ่หลากหลายก่ะ เพลงเปิ้นก็แต่งหลายเนาะ เพลงบ่สมัยแต่เก่านะ ปอเน่อมอย แม่ม่านข้าวสารแป้ง โอ้ หลายอย่าง จิปาถะนะ ของดนตรีภาคเหนือล้านนาเฮาเนาะ ประสิทธิ์ ศรีสมเพชรนะ ก็อาจจะมีจีวิตอยู่จ้า สำหรับมนนน้อยก้าเนี่ย พัชรินทร์เนี่ย ศรีสมเพชร อายุเปิ้นก็ แต่เล่าๆ ครับ ตุ๊ลุงไปกะฮะ ว่าจะแก่หรือตุ๊ลุงอะจ๊ะ เพลงนี่ 50 ปลายแล้วนะ อ้าว ศรัทธาญาติโยม วันพูกนี้ก็จะยกวัดมาบ้าน มีกิจกรรมเนาะ กิจกรรม แล้วก็วันพูกนี้ วันเสาร์นี่มันจับวันศีลอย่างศีลแล้วเนาะ ศรัทธา ศีลวันพูกนี้นี่ก็จะเลื่อนเป๋นวันติ๊ดนะ ศีลนี่นะ เป๋นวันพูกวันเสาร์นี่ก็จะเป๋นวันห่างโคดาโค เป๋นวันโกน วันก่อนวันศีลนะ วันเสาร์นะหลวงเนาะ เฮาก็จะมีทำกิจกรรมเนาะ โยงขันห้า โยงขันสาม ห้า สาม โยงเข้าบาตรก้าอีกอะ ทำกิจกรรมโทนกรรมต่างๆ นี่กั๋นเนาะ ศรัทธา แล้วก็ชั่วโมงตี้สองก็จะเซาะธรรมเตสน์นะ หรือว่าธรรมบรรยาย ก็ลองเซาะผ่องค้นคว้านั่นนะ ตุ๊ลุงเป๋นนักค้นคว้าแถมแล้ว ค้นคว้าหาอย่าง เอ๊ะกะ บ่อยู่บ่ดาย ไปไหนก็ค้นคว้าไว้นะ เป๋นธรรมกำสอนผ่อง ธรรม อันนี้นี่เฮาบ่ใจ้ธรรมแต่งเนาะ ธรรมกำสอน ธรรมมาในธรรมในพระไตรปิฎกอะอีกอะ สัจธรรมกำสอนของพระพุทธเจ้าหลาย ศรัทธา เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์ก่อนนะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้านี่ก็ เปิ้นก็มาเผยแผ่ มาเผยแผ่นำธรรมกำสอนขององค์พระบรมสัมมาสัมพุทธเจ้า เปิ้นก็สลับสับเปลี่ยนกั๋นมาอีกอะ ศรัทธาเนาะ สลับสับเปลี่ยนกั๋นมา แล้วแต่ตี้เปิ้นจะถนัด โอ้ ความจริงมีหลายเนาะ ศรัทธาเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นมีความสามารถเนาะ ตาเตสน์น้ำเตสน์ธรรม ธรรมบรรยาย มันเก่งไปเหมือนกั๋นนะ เปิ้นปั๋นหอมมาเป๋นอย่างเป๋นอย่าง บางต๋นบางองค์ก็สวดโยโกฮ้องเนี่ย เก่งนะ ศรัทธานะ บางต๋นก็เตสน์ธรรมบ่ปอใค่เก่ง แต่เก่งไปตางนึ่งเนี่ย บางต๋นบางองค์ก็เก่งไปเซาะหาผ้ากฐินผ้าป่าไอ้นะ วัดวาอารามเหลืองหะเหลืองหาม บางต๋นนี่ก็เปิ้นไปไหนเนี่ย แต่ว่าปกครองดูแลพระเณรนะ สวดโยโกฮ้องตึงวันตึงวันเนี่ย มันเหมือนกั๋นนะ เปิ้นปั๋นหอมมาเป๋นอย่างเป๋นอย่างเอ้ยเนาะ แต่ตี้จริงแล้วก็เผยแผ่นำธรรมกำสอน อย่างตี้เปิ้นมาจัดรายก๋านวิทยุนี่นะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์บางต๋นนี่ต้องเซาะหารถมาเองนะ ต้องเปิงเสี้ยงก๋านน้ำมุกน้ำมันหื้อเปิ้นพ่อง เถิงว่ารถส่วนตั๋วก็ต๋ามเต๊อะ ก็ต้องเอาเป๋นก้าน้ำเลี้ยงคนขับพ่อง น้ำมันรถพ่องอี้นะ จิตอาสานะโยมเนาะ แต่ก็ได้ผลนะ เพราะว่ามันไปเถิงจ้องเถิงบ้าน แต่เมื่อเจ๊านี่มันปอตะฮือได้อย่างตุ๊ลุงเลยนะ มีสักหกเจ็ดสถานี แต่ว่า 5 โมงไปแล้วเนี่ย ปวดโต้ แปดจังหวัดภาคเหนือเนาะ ตี้เปิ้นฟังกั๋นนี่นะ แล้วก็มันก็คล้ายๆ กับอาหารใจ๋อะนะ ส่งจ้องเถิงจ้องเถิงบ้าน แล้วแต่เปิ้นจะกิ๋น กิ๋นก็คือเปิ้น กิ๋นก็คือเปิ้น เปิดวิทยุอะ มีอย่างอี้นะ ศรัทธาเนาะ ตุ๊ลุงมานั่งอู้นี่คนเดียวห้องสี่เหลี่ยมนะ เหมือนว่าใผบ่ฟังอะ ลองเปิดสายเนี่ย ปวดซ้อนกั๋นเลย จิกกุ่งกั๋นนะ จิมจิ จิมจิ แต่ลงเอ้ย ฟังไปเต๊อะเนาะ นะ ฟังแก้ง่อมแก้เหงา ธรรมตุ๊ลุงนี่มันบ่หายตะเลย คือฟังแบบแก้ง่อมอะ ฟังเอาม่วน เอาละเนาะ ตุ๊ลุงจะเตสน์ธรรมก่อนเนาะ นอนสูงหื้อนอนขว่ำ นอนต่ำหื้อนอนหงาย ฟังกั๋นพร้อมกั๋นไปเลยเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆะโห อะสังฆะโห สังฆะหิเตนะ อะสังฆะหิตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มากระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป หื้อเป๋นปัจจัยผะเสริฐ บุญกุศลเกิดมีมา จักอุทิศแผ่ไปหา ผู้เมื่อมรณะได้จุติต๋ายไปสู่ปรโลกไปนา ซึ่งต๋ามเจ้าภาพตังหลาย บัดนี้หมายมีต้านตังหลาย จักได้ฟังธรรมเตสนาปื้นเมืองเหนือ เรื่องนอนสูงหื้อนอนคว่ำนะ นอนต่ำหื้อนอนหงาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ยาวไป รวมจิตรวมใจ๋หื้อมั่น ติดสอดดันต๋ามธรรมบัดนี้แด่เต๊อะ อันว่านอนสูงหื้อนอนคว่ำ แล้วก็นอนต่ำหื้อนอนหงาย กำโบราณหมายว่าไว้ จุ่งจ๋ำไว้ใส่มโนใน นับว่าบ่มีภัยนั้นเล่า บ่ว่าภัยใต้หล้า เกยต่ำจ๊าอนาถา ตุ๊กข์เคืองก๋าอ่าวไหม้ บุญสร้างไว้นาไว้ปางหลัง มาปะปังคืนครอบสยองตอบมีมามี ได้เป๋นเศรษฐีมั่งมูลตุ้นเต้า เข้าของหลั่งไหลถมนา มียศถาศักดิ์ใหญ่ มีข้าใจ๊ญิงจาย ปริวารหลายมวลหมู่ แวดล้อมอยู่วันคืน จักผายเตียวว่าต้องจักขึ้นล่องไปมา ก็บ่เคืองก๋าลำบาก บ่ตุ๊กข์ยากเคืองขีผาถนา มีใค่ได้ หรือมักใฝ่อันใด ย่อมสมใจ๋กู้เจื้อ ตังใฝ่ดังใฝ่เอื้อ จุประก๋านได้สุขเจยบานค่ำเจ๊า ย้อนบุญเก่าสร้างไว้นานา แต่ในแต่ไท้เดิมตี้ ควรนาเปิง ควรเปิงดีขวาดลู่ กึ๊ดเถิงหมู่ในคนใน อันว่าอาศัยร่มเกล้า ว่าเขานั้นเล่าว่าเคืองก๋า หรือว่าอนาถากั๋นอยากตุ๊กข์ลำบากมองผ่าน หรือเจยบานจู้ผู้ค่ำเจ๊า อยู่สวัสดีก็บ่เคืองขีหม่นเศร้า ผู้เป๋นเก๊าสาโปสะไหล ควรแลไปสันผ่อหื้อแจ้งต่อต๋าต๋น กั๋นว่าเขาทะลนไหม้เดือด เขาว่าน้ำมาขาดแล้งง่าย ตุ๊กข์เหลือหลายปันปอถม นัดก็เคืองขี ควรจักดีจ้วยกำหื้อได้ล่วงล้ำตางผ่าน หรือมีข้อหันถอยไล่ เปิ้นจี้โต้ษใส่ยังต๋น ได้ทะลนไหม้อ่าวตุ๊กข์ค่ำเจ๊า เคืองขีหมอง ควรทะลีป่องจาใจ๋หื้อป๊นอ่าวไหม้เคืองขี ดังบาลีกล่าวไว้ว่า สังฆาโห อสังฆาโห สังฆาหิเตนะ อสังฆาหิตันติ ดังอันนี้ว่าเฮาได้เป๋นดีมั่งมูลตุ้นเต้า ก็ว่า กว่าเขาเจ้าตังหลายก็บ่สาบะ บ่สบายเมื่อยไข้ตุ๊กข์เอาไม้ตวยมา ตุ๊กข์เอาไม้ในตั๋ว เป๋นเจ็บหัวปวดต๊องเปียตี้ต้องมีมากวนขุนนา ใจ๋กว้างกึ๊ดล้ำสังสัง คาหะก็บ่เนละตุ้มได้ ควรขงขวายจูจ้วยหื้อหายป่วยพยาธิหายอุบาทกาลี ย่อมเป๋นดีไปไปนา บ่ต่ำจ๊าเสียหลาย หันสหายเปื้อนป้องอันตุ๊กข์ต้องอนาถา เมาเววากั๋นอยากเมาตุ๊กข์ยากมาจู ควรอินดูใจ๋จื้นเข้าของยื่นปันไป ของนาควรอันใดควรแบ่งก็หื้อตกแต่งย่อปัน อย่าใจ๋ตันกึ๊ดถี่อย่าทะเนนักหนา ควรมันนาสะใจ๋จื้นแบ่งยกยื่นวางไป ย่อมเป๋นปัจจัยอันใหญ่ปาหื้อได้เจยบานละ แถมประก๋านนึ่งใส่ตั๋วต๋นเฮานี้ได้สวัสดี ได้เป๋นเศรษฐีมั่งเต้า ก็เป๋น ได้เป๋นเจ้าคนนายคน ยศนาศักดิ์ต๋นองอาจมีอำนาจในราชก๋าน ได้เป๋นทหารตำรวจ ได้เป๋นผู้หมวดผู้กอง อย่าเหยียดตั๋วปองนาใก้หันนาตั๋วใหญ่เป๋นดี ยศศักดิ์มีกำ กำฟ้าตาโต้โลกลาแดดินแดนนะ ก็อย่าดูแควนผู้น้อยอันต่ำต้อยทาลน อย่าข่มเหงคนตุ๊กข์ยากอดกลั้นอย่าขี้มอง ควรทะลีปองกึ๊ดสอดนาแต่เก๊ารอดเถิงปายว่าคนเฮาตังหลายนั้นเฮาตุ๊กข์ไม่เอาเครื่องขี ย้อนว่าปาปกรรมดีมีแต่ไทยเขา ได้สร้างไว้เดิมอ่อน ได้มาลอนตอบสายหื้อได้ตกไร้ทาลนนะ จักเป๋นคนตุ๊กข์ยากอดกลั้นอยากอนาถา ส่วนว่าเฮาลานี้ใส่นาในแต่ไทยเดิมที ก็บ่กาลีกาหยาบเว้นจากตางบาปจุประก๋านใด หื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปด ก็ได้กดแขวดรักษา ภาวนาไปบ่ขาดบ่ได้ประมาทยามใด เกิดมาในจาตินี้บุญจึงจี้ปามาปานะ ได้เจยบานค่ำเจ้าบ่โศกเศร้าเคืองกา เหตุนั้นนาต้านเฮาตังหลาย ควรจักตี้ได้ก่อสร้างนาหื้อบุญกว้างยาวไป กึ๊ดก๋านนิ่งในดังนี้ โบราณจี้นำจูง ว่านอนสูงหื้อนอนคว่ำมา ผ่อตี้ต่ำลงไปนั้นแลนา แถมประก๋านนึ่งใส่เฮาว่าผู้เป๋นไพร่ใต้ประจา ควรอยู่อันนาแหล่งลาใต้ปืนฟ้าปารมี ควรจักดีคือสอดกั๋นนิ่งลอดเถิงคุณว่าต๋นนาตั๋วเต๊าหนุนส่งอยู่หื้อได้อยู่สวัสดี แบ่งก๋านมีน้อยใหญ่ก็ขามฮับใจ๊อาสา จุมคนอนาถายากไร้ควรกึ๊ดใคว่ควรมี ว่าเขาเป๋นดีมั่งเต้า ย้อนว่าจาติบุญเก่าปางหลัง อดีตตั้งแต่ไทยได้สร้างบุญไว้มากหลาย บุญตังหลายนั้นก็ผันผายเตื่อมกำ หื้อได้ล่วงล้ำภัยมาร ได้เจยบานจื้นจอยบ่ต่ำก้อยเคืองกา เหตุนั้นนาเฮานี้ควรตี้จักมี ควรตี้จักเว้นจากบาปกรรมมา หากมัวดำมีศีลธรรมจะใจ๋ จื้อว่าได้ไต่ตางดี ย่อมเป๋นเศรษฐีผาเสริฐ ปาหื้อเกิดเจยบาน กำโบราณแต่ก่อน เจ้นปู่หม่อนสอนปาน จุ่งปากั๋นกึ๊ดพร่ำว่านอน ต๋ามนั้นก็หื้อนอนหงาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ปฏิบัติไปดีบ่ขาด บ่ได้ประมาทลาสา บัดนี้นาต้านตังหลาย หมายมีต้านเจ้าภาพผู้เป๋นเก๊าเป๋นประธาน ได้มาฮับศีลแล้วก็ตานธรรมฟังธรรม เปื้อจักอุทิศบุญกุศลไปหาผู้จุติมรณา ไปสู่ปรโลกไปนา แม้นว่าผู้ต๋ายได้วางจิตใจ๋อารมณ์อาลัยไป บ่จ้างได้ไปตกห้องวางขำกา ในตี้ใดตี้นึ่งก็ดี ก็ได้ตกตุ๊กข์กาลีทะลงยังกรรมวิบาก ตกตุ๊กข์ยากอยู่ในตี้พาน ก็ขอบุญตานกุศลอันนี้ อันหื้อตานไปวันนี้ ก็จงได้เป๋นพลวปัจจัยอันผาเสริฐ ได้ไปรอดตี้ ไปเถิงผู้ตี้ต๋าย หื้อได้ป๊นจากพรากตี้พาน ได้สุขเจยบานเป๋นตี้แล้วแด่เต๊อะ บ่เต้าแต่นั้นว่าบุญตังหลายอันเจ้าภาพและหมู่เฮาเจ้าข้าตังหลาย พร้อมด้วยมิตรสหายปี้น้อง จูผู้จูคนได้กระตำกั๋นวันนี้ จงกลับย้อนสะต๊อนคืนไป ปกปักฮักษายังเจ้าภาพและก็เจ้ามูลศรัทธาตังหลาย จูผู้จูคนหื้อมีแต่ความสุขป๊นจากตุ๊กข์ในวัฏสงสาร มีธนสารสมบัติมั่งมูลตุ้นเต๊า ได้เป๋นเจ้าเศรษฐีมั่งมีเงินคำ แม้นจักอยู่หื้อมีใจ๋ แม้นจักไปก็ขอหื้อมีโจคมีลาภ ได้ผ่าแป๊ข้าศึกศัตรู๋หมู่มาร ผาศจากโรคาพยาธิตังมวล แม้นจักผาถนาใค่ได้หรือมักใฝ่อันใด อันล้ำบ่หนีไก๋จากธรรม ก็ขอสมกำกู้เจื้อ ดังใฝ่เอื้อจุประก๋าน จุคน คนใหญ่น้อยญิงจาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี แด่เต๊อะ นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็บังคมสมเร็จสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธา จบลงไปนะ ศรัทธาญาติโยมตังหลาย พระธรรมเตสนาปื้นเมืองเหนือเฮาเนาะ มรดกธรรม นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็ผ่อก้อยกั๋นเนาะ ผ่อก้อยกั๋น เจ้านายและลูกน้องบ่าวไพร่ หื้อผ่อกั๋น เจ้านายก็ผ่อลูกน้องป่องไป เขาอยู่กั๋นอย่างใด เขากิ๋นกั๋นอย่างใดอี้นะ ลูกน้องก็เหมือนกั๋นเนาะ บ่าวไพร่ฮับใจ๊ก็ผ่อเจ้านาย เยียะเวกเยียะก๋าน ติมไม้ติมมือติมตี๋ อันนี้ก็เป๋นมรดกธรรมเนาะ เอามาเตสนาหื้อศรัทธาได้ฟังกั๋น วันพูกตุ๊ลุงก็เซาะมาแถมนะ เอาป้องกับป้อเลี้ยงณรงค์ กิตติวงศ์กั๋นนะ โลมตึงหมดเลยนะ ศรัทธา ศรัทธาโลมเจ้าเน่อ โลมหมดอะ โลมกั๋นอะเนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อยู่ดีมีสุขเน่อ บุญฮักษาก้ำจูเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ตานัง เม ปริสุทธัง สุโข ปุญญัสสะ อุจจโย วันพูกนี้ตุ๊ลุงจะเอาแผ่นสปอร์ตมาเปิดก่อนเข้ารายก๋านเน่อ แผ่นสปอร์ตบ่ได้ตุ๊ลุง ปี๋ 60 ไปงงเน่อ ปี๋ 60 นะ ในงานตักบาตรเทโวโรหณะ ก็คือหมายความว่า โฆษณาตี้นี่ตี้เดียวนะ พร้อมกั๋นหมดอะ ตี้เปิ้นจะมีงานนี่นะ มีหลายตี้เปิ้นว่า เอ๊ะ อันวันนั้นมันหลายเนี่ย เฮาเอาแปดแปดวันก็บ่ได้ ว่าซะนะ อันนี้นี่ ก๋าลตานแคบแต่วันเดียว ปี๋นึ่งมีครั้งเดียว ตักบาตรเทโวโรหณะ พระพุทธเจ้าเปิดโลกนี่นะ ก็เดี๋ยวก็ประกาศเนาะ ผู้ก็เอาแผ่นสปอร์ตเก่ามาเปิดหื้อฟัง เอาอันนี้ก่อน เป๋นข้อคิดเน่อ ร้อยวาจาไม่จริงใจก็ไร้ค่า แต่กั๋นเนาะ แล้วก็ร้อยสายตาไม่จริงใจก็ไร้ผล ร้อยความคิดไม่จีรัง ไม่จริงใจ ร้อยเล่ห์กล ร้อยผู้คนไม่จริงใจก็ไร้ใจ เนี่ย ร้อยวาจาถ้าจริงใจย่อมมีค่า ร้อยสายตาถ้าจริงใจย่อมมีผล หนึ่งความคิดถ้าจริงใจย่อมได้ยนต์ หนึ่งผู้คนถ้าจริงใจย่อมได้ใจ อันนี้เป๋นข้อคิดตางธรรม หลวงพ่อพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย เปิ้นส่งมาเนาะ เป๋นข้อคิดต่างๆ นะ ศรัทธาญาติโยมตังหลาย คติธรรมนำชีวิตนะ บางที บางเตื้อ บางทีนี่เปิ้นส่งมาก็ อู้ น่าคิด ตุ๊ลุงก็หังเปิ้นนั่นเนาะนะ เอามาอู้มาจา เอามาแบ่งบ่ายหื้อศรัทธาได้ฟังโลมกั๋นเนี่ยก่ะ เอามาขยายแหมไปพ่องเนี่ยนะ อย่างเปิ้นว่า ทำดีถ้าถูกตี้ย่อมมีผล ทำดีถ้าถูกคน ผลล้ำค่า ทำดีบ่ถูกตี้เสียเวลา ทำดีไม่มีค่า ถ้าไม่ถูกคน อย่างศรัทธาเฮากึ๊ดผ่อนะ เฮาไปทำบุญเนี่ย ทำบุญวัดวาอารามหยังก็ต๋ามเต๊อะนะ ถ้าเฮาทำบุญกับวัดตี้เปิ้นรวยแล้ว อานิสงส์ก็จะเกิดหน้อยนะ โอ้ย ก็เปิ้นมีเงินเป๋น 10 ล้าน 20 ล้านปู้นเอ๊ะ นี่นะ เออ เฮาไปทำบุญกับเปิ้นมันก็ย่อมว่าอานิสงส์เกิดหน้อย เหมือนกับเฮาทำบุญกับต้านเศรษฐีนี่หลวง ก็เศรษฐีเปิ้นมีพร้อมหมดแล้วนี่ เฮามาทำกับเปิ้นก็ โอ้ ก็อานิสงส์ก็เกิดหน้อยเนาะ แต่ถ้าหากว่าเฮาไปทำบุญกับคนตุ๊กข์ไร้เข็ญใจ๋ อานิสงส์ย่อมเกิดขึ้นนักแน่นอน เนี่ย ย่อมเกิดหลายแน่นอนนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ฝากฝังไว้เนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญสักหน้อยกั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ ประกาศข่าวสารงานบุญสักเล็กสักน้อยก่อนนะ ก่อน เปิ้นส่งไลน์มาหื้อประกาศแม่นนะ เออ ซ้ำเติมมันก็ลุงก็ลืมไปเหมือนกั๋นนะ ตุ๊ลุงเนี่ย เอาในใบตุ๊ลุงจดไว้ดีกว่านะ ข่าวสารงานบุญก็จะบ่ลืมนะ ศรัทธาญาติโยม วันตี้ 24 นี่ก็คือจะมีก๋านถวาย 24 ตุลานะ เดือนเนี่ยก่ะ ถวายตานสังฆทานตี้วัดหนองหอกเน่อ วัดหนองหอกก็ต๋ำบลเดียวกั๋นตึงตุ๊ลุงเขาเนี่ยนะ อำเภอดอยหล่อเนี่ยนะ ในเมตตาธรรมอาจารย์พระอธิการนิวัฒน์ โชติปาโล อันนี้บ้านเปิ้นบ่หลายเน่อ เปิ้นก็จัดใค่ไปกู้ตี้กู้ตางวัดตุ๊ปีนะ ใค่ไปกู้วัดกู้วา แล้วใค่ไปโปรดเมตตา ถ้าเปิ้นมานิมนต์ก้าเนี่ย เปิ้นก็บ่ฮับ เอาฮับหมู่ใก้ๆ เพราะหื้อว่าศรัทธาเปิ้นหน้อย แล้วก็สังฆทานเนี่ยเปิ้นก็หาได้หน้อยนะเนาะ เปิ้นก็เอาแต่สมควรเนี่ย เวลาไปเนี่ย เปิ้นมาเฮาก็ไป เปิ้นไปเฮาก็มา มันตอกไปตอกมาเนี่ย หัววัดเปิ้นก็ ตี้เปิ้นมาเนี่ยก็สังฆทานก้ำต้อมแตนเนี่ยนะเนาะ ก็เอ็นดูเปิ้น เปิ้นบ้านเปิ้น เปิ้นขีด เปิ้นออกตั๋วไว้ก่อนนะ ถ้าเปิ้นบ่นิมนต์เปิ้นบ่ฮับ เพราะว่าอัน เปิ้นก็เอาหมู่ไก่หมู่เห็มเนี่ย 24 ตุลาเนี่ย ตี้วัดหนองหอกนะ วันตี้ 16 17 ธันวานี่ ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดเจ็ดลินเนาะ ในเมตตาธรรมอาจารย์พระมหาวิษณุจารุธัมโมเนาะ งานประจ๋ำปี๋ก็คือวันตี้ 12 เถิง 22 ธันวา ก็งานปริวาสกรรมตี้วัดปากตางสามัคคีม่อนฤๅษีนะ พระสงฆ์จ๋ำนวน 500 600 เป๋นต้นไป ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี เป๋นงานตี้ว่างานใหญ่เนาะ 28 29 ตุลาปู้น อันนี้ปอหนาน ปอหนานอันนั้น อำเภอเวียงสา จังหวัดน่าน เปิ้นจะมีแข่งเฮือ แข่งเฮือยาวประจ๋ำปี๋เนาะ 28 29 ตุลานะ เปิ้นมาฟังจากสีคำเรดิโอ อ้าว อันนี้ก็ข่าวสารงานบุญ อ้าว ตักบาตรเทโวนะ ศรัทธา ก็วันตี้ 30 เด้อ ตุลานะ 30 ตุลาก็กุฏิอะนะ 30 ตุลาเหมือนกั๋นหมดนะ เพราะมีวันเดียวนะนะ เอาจะแปดไปก็บ่ได้ เอาก่อนนะก็บ่ได้ คือวันแฮมค่ำนะ วันพระพุทธเจ้าเปิดโลก วันหนึ่งเดียวเท่านั้นนะ ปี๋ไหนมีหนึ่งเดียว ตี้วัดพระธาตุดอยน้อยก็จะรวมกลุ่มกั๋นเนาะ พระสงฆ์ 108 ต๋น นี่มีหลวงพ่อเจ้าตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ หลวงพ่อพระครูสุนทรธรรมานุโยค เป๋นเก๊าเป๋นประธานเนาะ ก็จะมีก๋านตั้งแถวกั๋นตั้งแต่เชิงบันไดนาคเป๋นต้นไป เปิ้นจะเอาโต๊ะเอาตั่งเอาเก้าอี้มายายกั๋นไปสุดนะ หลวงมาก่อนก็วางก่อนเนาะ บ่ต้องเอาโต๊ะตั่งมาละนะ เอามาวาง ตั้งวางกั๋นไป ใส่บาตรกั๋นไป ตึกไหนตึกหั้น หลวง บ่ 108 อันไหนมาใส่ลำเหลือ ก็คือว่าตึกไหนตึกหั้น โอ้ วัดไหนแต่เปิ้นมาสามต๋นห้าต๋นเนี่ย ใส่รถปิกอัพไปก่อนนะ ถ้าคนหลายอะ คนหลายเนาะ ศรัทธาเนาะ ตี้เชิงบันไดนาคเนี่ย ตังลุ่มเนี่ย โห นาคเนี่ย หลวงเนาะ นะ คนตางสะดวกสบาย ตี้จอดรถก็ง่าย ก็มาเต๊อะนะ วันตี้ 30 เริ่มตั้งแต่ 6 โมงเป๋นต้นไป ในเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดพระธาตุดอยน้อยนะ พร้อมกับคณะสงฆ์เฮา แล้วก็ตักบาตรเทโวโรหณะในก๋างเวียงเจียงใหม่ ก็วัดเกตการามนะ พระสงฆ์จ๋ำนวน 29 รูปนะ ในเมตตาบารมีธรรมหลวงพ่อท่านพระครูสันติเจติยากรนะ หลวงพ่อเปิ้นก็จัดกู้ปี๋เนาะ ก็ก๋างห้องตองเวงเนาะ บ้านแม่จันติ๊บ แม่จันติ๊บมันหายไป เดี๋ยวมันโทรมาหา แม่จันติ๊บอะ วัดเกตการามอะ วันนั้นเปิ้นเป๋นตั๋วแทนเนาะ ก็เจิญเนาะ ตี้วัดเกตการามนะ เปิ้นก็พระสงฆ์จ๋ำนวน 29 รูป แล้วก็ตักบาตรเทโวแถม 30 เหมือนกั๋นนะ ตี้วัดธรรมวิมลมังคลาราม ตุ๊ปี้อนุสิทธิ์เขาเนาะ หนองสมณะนะ เลบหนองนั่นน่ะ โอ้ เปิ้นมีงาน มีงานแข่งเฮือตวยเนาะ แข่งเฮือ แล้วก็งานกีฬาปื๊นบ้านตวยนะ ปีนเสาน้ำมันกั๋นเนี่ย เมื่อก่อนเปิ้นมีโด ก็ไปกิ๋นไปตานกั๋นเนาะ ตี้หนองสมณะเนาะ ป้อหลวงสวง หรือว่าป้อหลวงการุณแก้วเซ็งเขานะ ผู้ช่วยสมบัติ ผู้ช่วยสุวรรณ ตินะเขา กู้แฝดนี่ แล้วก็ตี้ม่อนปู่อินตวยเนาะ สำนักสงฆ์ม่อนปู่อิน คณะสงฆ์ตำบลยางครามนะ ตี้ม่อนปู่อินตวยเนาะ ก็ตักบาตรเทโวเหมือนกั๋นนะ คณะสงฆ์ตังปู้นก็ ปี้น้องศรัทธาตังปู้นก็เอา ตังคณะสงฆ์ปู้นเปิ้นก็ปิ้นกั๋นนะ ยางครามสันติสุขนี่นะ วัดพระพุทธบาทตากผ้าตวยเนาะ วัดพระพุทธบาทตากผ้าตวย โอ้ หลายตี้เนาะ ศรัทธา อันนี้เปิ้นฝากมาเนาะ คณะสงฆ์ตำบลแม่โป่ง และคณะศรัทธา เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะ พระพุทธเจ้าเปิดโลกนะ เปิ้นก็จะมีตี้วัดดอยปล่อยนกเนาะ คณะสงฆ์จ๋ำนวน 19 รูปเนาะ มีเจ้าคณะตำบลรอง ต้านรอง ต้านมหากิตติวุฒิ พร้อมด้วยคณะศรัทธา คณะสงฆ์หมดอะนะ ก็เวลาก็ตั้งแต่ 6 โมงเป๋นต้นไปเนี่ย 30 ตุลาเนาะ คณะสงฆ์ตำบลแม่โป่ง ในเมตตาธรรมอาจารย์ต้านพระอาจารย์สมเพชรปัญญาโนฝากประกาศมาเนาะ หลวงพ่อมณิษฐ์ก็ไปอยู่ก้า ใก้ก้าหั้นนี่เนาะ วันตี้ 18 พฤศจิกา ตังวัดมีโชคทอมบุญ ในเมตตาธรรมหลวงพ่อมณิษฐาวโร ป่าไม้แดงดอยสะเก็ดนี่ เปิ้นจะมีก๋านทำบุญถวายตานทักษิณานุปทานอุทิศถวาย แด่ครูบาอาจ๋ารย์บูรพาจ๋ารย์ มีอาจ๋ารย์หลวงป้อเจ้าคุณมหาศัพท์ปิ่นเกล้า และหลายๆ ต๋นตวย คณะศรัทธาตี้เปิ้นล้มหายต๋ายจากตวย เปื้อจะทำบุญตานไปหาเน่อ อุทิศแผ่กุศลตานไปหา แล้วก็ตานถนนใหม่ตวย ตานถนนสายใหม่ตวยเน่อ แน่ ตานมากาหนตางตวยนะ ช่วงเจ๊า ก็เจิญเจ้าปี้นายน้องศรัทธาไปตานกั๋นเน่อ ตี้วัดของหลวงป้อมณิษฐาวโร วัดมีโชคฮอมบุญ แน่ ต๋อนบ่ายก็จะมีก๋านตอดกฐินกั๋นต่อไปนะ วันตี้ 30 เหมือนกั๋น เจิญแอ่วงาน แข่งเฮือยาวประจ๋ำปี๋ ณ ท่าน้ำปิงหลังวัดบ้านก่องเน่อ อำเภอป่าซาง จังหวัดละปูน มีย้อนยุครำวงดัง มีมวยตวยนะ ไอ้เจมส์ฝากประกาศมาเน่อ อันนี้นะ วันตี้ 30 เหมือนกั๋น วันน่ะ ตักบาตรเทโวนั่นกั๋นนะ ตุ๊ลุงเกยไปนะ โธ่ โอ้ โมนปะโต สท.มานิตเนาะ สท.นิตอะ สนิท เทพประชุม เปิ้นเป๋นโฆษกนะ ปะโต อย่างพิจิตรเลยนะ เปิ้นพากย์นะ พากั๋นแข่งเฮือนะ ปะโต โอ้ คอจุดปอแหบปอแหง ปี้อ้ายไต้หัว ตี้ต้าน้ำหลังวัดบ้านก่องเน่อ วันตี้ 10 พฤศจิกายนนะ ปี๋ 66 เนี่ยนะ ก็คือปี๋เนี่ย ก็เปิ้นจะมีก๋านถวายตานศาลาก๋านเปรียญนะ แล้วก็พิธีถวายกฐินทานประจ๋ำปี๋ 66 ตี้พักสงฆ์เหล่ามณฑาทิพย์เน่อ โดยคณะสงฆ์ เปิ้นจะมี โอ้ งานบุญใหญ่เนี่ยนะ ในวันนั้นก็เวลา 9 โมงเนาะ วันตี้ 10 นั้นก็พระสงฆ์ท่านนั้นก็เจริญพระพุทธมนต์ เสร็จแล้วก็ฉันเพลนะ ถวายตาน คุณแม่พรทิพย์เนี่ย เปิ้นตี้เป๋นเจ้าภาพศาลาน่ะ ศาลาเก่า แล้วก็เวลา 19 นาฬิกาทุ่มเนี่ยนะ ต๋อนค่ำเปิ้นจะมีสวดมนต์พุทธาภิเษก สวดมนต์ตานตวย พุทธาภิเษกพระเจ้าเก้าตื้อนะ พระประธานประดิษฐานไว้ตี้ในศาลา พระเจ้าเก้าตื้อจำลอง และจะมีฟังเตสน์ฟังธรรมแถมสามผูกตวยกั๋นนี่ ธรรมปื้นเมืองนะ ธรรมปฐมสมโพธิกา ธรรม ธรรมจักรกัปปวัตตนสูตรกาเนี่ยนะ แล้วก็จะมีสูตรเบิก สูตรเบิกเนตรตวย แล้วก็ขวนข้าว มัทธุปายาส ขวนข้าวติ๊บตวย เจ๊าวันตี้ 11 นั้นก็เวลา 4 โมงก็สวดไขต๋าพระเจ้าเป๋นลำดับต่อไปเน่อ อันนี้ก็วันตี้ 10 แล้วก็ 11 พฤศจิกายนนะ ตี้สำนักสงฆ์เหล่ามณฑาทิพย์ ในเมตตาธรรมอาจ๋ารย์วันใหม่ พร้อมด้วยคณะศรัทธาเนาะ งานบุญแข่งเฮือประจ๋ำปี๋ของต้าน้ำปิงตี้หน้าฝายดอยน้อยนะ ลุ่มดอย พระธาตุดอยน้อยนะ ลุ่มดอยนะ บ่ใจ้แข่งบุญดอยเนาะ แข่งตี้ต้าน้ำปิงตี้ฝายดอยน้อย อันนี้ตาง อบต. เปิ้นจัดเนาะ นะ ตึงสอง อบต. นึ่ง อบต. น้ำดิบตวย อบต. ดอยหล่อตวย ต้านนายกตึงสองฝ่ายนี่เปิ้นมาจัดแข่งเฮือกั๋น โห ปี๋แล้วนี่คึกคื้นเนาะ ปี๋แล้วก็ม่วนจัด ปี๋แล้ว ได้มา 2 ปี๋แล้วกั๋นเนาะ แข่งวาวก็มีกั๋นเนี่ยนะ แข่งเฮือพาย แล้วก็เมื่อคืนก็มีย้อนยุค มีหยังก็มีมวยกั๋นนะ ตี้ต้าน้ำปิงฝายดอยน้อยเนี่ย วันตี้ วันเดือนยี่ปิงปู้นนะ วันเดือนยี่ปิงก็คือ 27 เหมือนกั๋นเนาะ โอ้ ไก๋อยู่นี่ ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง วันตี้ 27 กั๋นเนาะ 27 พฤศจิกา วันเดือนยี่ปิง ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาเนาะ เอาไปผ่อกั๋น บ่ใจ้กิ๋นตานละ เอา แล้วก็งานต่อไป ในวันก็เจิญโฮมทำบุญทักษิณานุปทาน ถวายทักษิณานุปทานแด่ครูบาเจ้าอินตา กตปุญโญ อันนี้เปิ้นเป๋นอดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลาตวย ในวันตี้ 23 ตุลา เป๋นวันปิยะตวยนะ เป๋นวันปิยะมหาราช ซึ่งก็ไปฟังมา พระธรรมเตสนา โดยกราบอาราธนานิมนต์ท่านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศ วัดอุโบสถหนองตองเนาะ ตำบลแม่แรง มาเป๋นองค์แสดงธรรมเนาะ เจ้าภาพใหญ่ก็คุณพ่อบุญยง บุญเรือง พร้อมโดยลูกหลานบริวารญาติมิตรเน่อ เป๋นเก๊าเป๋นกั๋นในก๋านกัณฑ์เตศน์ในครั้งนี้ตวยนะ เจ้าภาพพร้อมกั๋นตึงคณะศรัทธาวัดศาลากู้หอหลังคาเฮือนเน่อ ก็ไปกิ๋นไปตานกั๋นฟังเตศน์ฟังธรรมวันตี้ 23 วันปิยะตวย แล้วก็ลวดไปเถิงงานออกเมรุพระราชทานเพลิงศพนะ ครูบาเจ้าอินตา กตปุญโญ ป๋ายปี๋ปู้นก่อน ระหว่างวันตี้ 20 เถิง 24 เดือนธันวาปู้นเน่อ วันตี้ 20 นั้นเป๋นวันแรกก็จะได้อาราธนาสรีระร่างอันไร้ดวงวิญญาณของต้านครูบา ออกจากศาลาตี้เปิ้นอยู่อะนะ เอามาขึ้นนอนปราสาทเมรุใหม่นกหัสดีลิงค์ และแต่ละคืนนั้นเปิ้นก็จะทำบุญกั๋นกึ่งกลางวันกึ่งกลางคืนเนาะนะ เมื่อคืนก็ไปฟังเตศน์ คืนวันตี้ 20 เปิดงานก็ต้านพระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรมเน่อ และต่อไปก็เป๋นคืน เปิ้นก็มีกู้คืนเถิงวันตี้คืนวันตี้ 23 24 ก็เป๋นวันพระราชทานเพลิงศพเน่อ ก็ไปปอยล้อเน่อ 10 ปอย 20 ปอย มันต๋าปอยล้อนะ ก็ใผจะไปหับสังก็ดี ใผจะไปเปิดโฮงตานก็ดี ก็เจิญติดต่อได้นะ ในเมตตาบารมีธรรมหลวงพ่อต้านพระครูโชติสุวรรณสอน ประธานในการจัดงานในครั้งนี้ ศิษย์กตัญญูเนาะ อันนี้ก็เป๋นข่าวสารงานบุญ ศรัทธาญาติโยมได้ฟังกั๋นนะ ความจริงงานกฐินน่ะมีกู้วัดอะนะ แต่บางคนก็โทรมาถามว่า ดู กฐิน 100 วัดในมอนฤๅษีอะ วันตี้หยัง โอ้ เปิ้นยังแจ้งมาเต๊อะเน่อ เปิ้นยังแจ้งมาเต๊อะ กฐินตกค้างนั่นนะ กฐินปี๋แล้ว 300 วัดเนาะ ปี๋นี้เปิ้นแจ้งมาจะได้เต๊อะ เดี๋ยวตุ๊ลุงก็จะเช็คตังไลน์กั๋นเน่อ ตั๊กตังไลน์ก่อน ศรัทธาญาติโยมมีใผพ่อง คุณแม่จงดี เชื้อกันทา จากเมืองฝางเนาะ วัดเหล่ามณฑาทิพย์ อาจารย์วันใหม่ แม่ทองคำ พรหมมินทร์ จากแม่แตง โดยอินทขิล แม่น้องตวย แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ๊ก หนองผาขาว แม่ศรีทร จากชัยปราการ หนองบัว นิกรชายน้อยนะ จากหนองล่องฟังอยู่ครับเนี่ย แล้วก็โยมกรกมล จากหนองหานสันทรายพัฒนา ดอยน้อยพัฒนา แม่ครูเกษณี ฟังอยู่ ยงยุทธมณีวรรณ นมัสการครับ นี่จากปุ้น บ่อแฮ้ว ลำปาง นวลนิชชาวชาติ ฟังประจ๋ำเน่อเจ้า แม่อำพร แม่แดงนะ ปุ้นอยู่แตนดอกไม้จอมตอง ไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่พันธาวันนะเน่อ ป่าไม้แดงดอยสะเก็ด โอ้ ป้อหลวงมงคล มูลชีพ ปี้น้องหนองเงิกเน่อ ก็ไหว้สาตุ๊ลุงครับ ฟังอยู่เป๋นก๋ำลังใจ๋หื้อตุ๊ปีเน่อ โอ้ กิ๋นข้าวลำนำแล้ว แล้วก็คุณแม่กันดาศรีเนตร ฟังจากอำเภอสันกำแพงชัดเจนดี เออ เปิ้นไปสันกำแพงเน่อ บ้านเปิ้นมีหลายหลัง แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่วางฟังอยู่ แม่ครูธัญญา กศน. จากในเมืองเจียงใหม่เน่อ โยมยุพิน หอมมาลา ปี้น้อยนะ จากแม่หยวกฟังอยู่ชัดเจนดีเจ้า สาธุ สาธุ ปี้อ้ายใต้โหบรรจงกัน ทางน้ำดิบเนินนะ ฟังอยู่เจ้า สาธุ สาธุครับ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ แล้วก็คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า หนองหาน น้ำบ่อหลวง อาจารย์นิพนธ์ อาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ด ไหว้สานะครับเน่อ ปริญญาเอก วัดลาดเน่อ อาจารย์ท่านมหาก็ฟัง ติดต๋ามฟังอยู่อี้หรอ บุญส่งจากลำปาง แล้วก็ท่านพระครูสุจินต์นะ วัดป่าตาดตวยเน่อ เจ้าคณะตำบล อันนี้ก็โทรมาติ๊กๆ ยังบ่ได้บอกเบอร์เด้อ เหลือหน่อย เหลือหน่อย อันนี้ใผ เจริญปอน เจ้า ฮะ แม่บัวพัดฟังอยู่นะเจ้า โอ้ แม่บัวพัดเนาะ เออ ฟังเจ้าได้ครับ ฟังธรรมตวย แล้วก็ได้รับปอนตวย เออ ดีกะ ดีกะ แต่ว่าไปป่าปอย โอ้ คนแล้วอะ เออ อัน เจ้า ดอกก็ไป มาจ้ะ ลุงดอยก็มา ไป ชัดเจนเลยเนาะแม่เนาะ ยินดีเด้อ ดีนะเจ้า โอ้ บุญฮักษา สาธุ ตุ๊ลุงก็ตั๊กตังไลน์จบปอดีนะ ตั๊กตังไลน์จบปอดี เจริญปอน เจ้า ไหว้สาเจ้า วิทยุลูกได้เดาสูงหมดตึงวันเลยเจ้า โอ้ย ยังซื้อใหม่ 200-300 ใจ๋อันเปิ้นเอาไปเป๋ง เพราะว่าเปิ้นมักเป๋งวันตี้เดียว วันตี้หน้า วันศุกร์ คนไทยตี้ต๋าย 30 แล้วเจ้า เป๋นเรื่องน่าเศร้าแต๊นา ญาติพี่น้องโศกเศร้าโศกา ก็หลั่งน้ำต๋าอาบแก้ม หามาถล่มอยู่ในแคมป์ เปิดประตู๋แย้มมันก็ยิงเลย ตางรัฐบาลบ่ได้นิ่งเฉย บ่ละบ่เลยเน่อเจ้า เข้าใจ๋ไปจ้วยลูกศิษย์บ้านเก่า เอ็นดูแต๊เจ้าคนไทย ขอรัตนะปกป้องคุ้มภัย ขอหื้อคนไทยปลอดภัยเน่อเจ้า ขอแก้วตังสามจงงามบ่เศร้า ปกป้องคุ้มเกล้าคนไทยเน่อเจ้า ไทยเฮย กำยองวันละกำเน่อเจ้า กำว่าขัดใจ๋เนาะ ภาษาไทยแปลว่า เร็วๆ หน่อยเน่อเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้า ฟองคำ ติ๊บแก้ว ห้วยบ่อทอง ฟังอยู่เน่อเจ้า แม่ฟองคำ ติ๊บแก้วเนาะ เจ้า ไฟดับไปกำเดียว มา มาชั่วโมงเดียว เจ้า นึกว่าบ่ได้ยินตุ๊ลุง ดีแล้ว เจ้า ดังแล้วเนาะ สาธุเจ้า สาธุ เมื่อคืนนี่ฝนตกมาหน่อยเน่อ เมื่อคืนนี่นะ ฝนอ่อยมาหน่อย ปอตะโคกไปกู้ผ้าแล้วนะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง อยู่เน่อ ตั้งแต่สวัสดีปีโต ขอจุดยืนน้องมาแล้วครับ ป้อหนานประเสริฐเนาะ ครับ เห็นไอ้ลุงเน่อ เห็นของมันมีสาระประโยชน์ดีเนาะ ประมาณนี้ครับ ใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อหนานหลายๆ เน่อ ตั๋วแทนปี้น้องเมืองน่านเนาะ โอ้ ดังกอย เปิ้นว่าหนานปรับปรุงทำใหม่เนาะ เสียงอยู่ในอ้อมปู้นน่ะ กูเตยดังจะดีนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ย กานี่แฮงลำนะหมอ แม่สีทอน หนองบัว ใส่บ่ นี่นะเจ้า พระบาทอุดมเจ้านี่ อ๋อ ชัดเจนเลยนะ เจ้า อันนั้นนี่แน่นอนเนาะ ตุ๊ปี้เรือนเปิ้นเฝ้าหั่นเนาะ ไหว้สาเจ้า อนุโมทนา สาธุ สาธุ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตัน ป่าไร่ ฟังกันนะตุ๊ลุงเด้อ สามยอดเนาะ ฝนตกน้อยครับปู้นน่ะ เมื่อคืนนี่อ่อยมาหน่อยนะ อ่อยน้อย ตี้นี่บ่มีเลยนั่น อันนั้นก็อันเมื่อคืนเนี่ยก็ว่า เมื่อคืนเนี่ยก็ มันอ่อยมาหน่อยนะ แล้วฟ้ามันจะฮ้องเนาะ ครับ ยินดี ครับ ป้อบุญตัน ไหว้สาเด้อ อนุโมทนาเด้อ บุญ ครับ บุญก้ำบุญจู เจริญปอน อ้าว พระอาจารย์เน้นหลักอ่ะ นิมนต์เลยครับ ครับผม เป๋นธรรมกำสอนตี้เปิ้นสอนไว้ นอนสูง นอนคว่ำ ต่ำ นอนหงาย เป๋นกำสอน ความแปลมาก็คือ ขอหื้อผ่อมืนต๋าไปกว้างๆ ผ่อไป ผ่อระยะยาว ผ่อระยะยาว อย่างเงี้ยครับ วันนี้ก็เนื้อถ้อยตรงความของธรรมเนาะ ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมก็โทรหา แต่บ่ตันได้บอกเบอร์ เปิ้นก็โทรมานะ ครับ โอ้โห ม่วนอกม่วนใจ๋ต่างนะครับ วันนี้นะ ครับ ครับผม โอ้ ยินดีเนอะ ครับ โอ้ ครับผม สาธุ ครับ วัดสันเหมิงน่ะ พระอาจารย์เน้นหลักเขาเปิ้นเป๋นรายการเนอะ เปิ้นเป๋นประเพณี เปิ้นย้ายมาวันตี้ 1 เมษาเนี่ย ใก้มาจะประกาศหื้อเปิ้น เจริญปอน เอา ไหว้สาเจ้าตุ๊ลุง เอาตุ๊ลุง ตื่นมาบ่ายโมง เอาตุ๊ลุงนอนบ่กะลับหรอก สาวคุ้มตะวัน โอ้ ฟังตุ๊ลุงทอง ได้ปอนตุ๊ลุงหลายรอบแล้ววันนี้นะ เดี๋ยว เดี๋ยว กำลังใจ๋เด้อ อยู่ดีมีสุข สาธุ สาธุนะ ก็ยังจะมีฝนอยู่นะ เพราะว่าพายุจะเข้าอยู่เนอะ เปิ้นว่านะ จะมีอยู่ เจริญปอน เจ้า กราบไหว้สาตุ๊ลุง แม่สุขแก้ว ศิลาพรนะเจ้า ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระกับตุ๊ลุง ได้ฟังธรรม ธรรมะบรรยายก็เข้าอกเข้าใจ๋ดีเน้อตุ๊ลุงเน้อ เออ เดี๋ยว เจ้า โอ้ ม่วนล้ำเปิ้นตอนกั๋นนักกั๋นหลายเน้อตุ๊ลุง เจ้า ไหว้สาเน้อตุ๊ลุง อนุโมทนาเน้อ ยินดี เจ้า สาธุ สาธุ เจ้าตุ๊ลุง แม่สุขแก้ว เจ้า ศิลาพรเนาะ ก็เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ ไปเมืองแม่อาย เออ ไปอัน ไชยปราการ เจ้า อันนี้แม่สาวรักษ์เนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ เดี๋ยว เดี๋ยว เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอนเน้อ บุญกำบุญจู แม่ทันลบ ไชยปราการ เจริญปอน นมัสการด้วย โอ้ ป้อเสี่ยวชัยเฮาเนี่ย เจริญปอนนะ ป้อเสี่ยวเน้อ เอา ฟังอยู่ ฟังอยู่เนี่ย เออ คือมันก็เลยโทร โทรบ่ทัน เต้นแล้วเนาะ โอ้ เออ เดี๋ยว อยู่สุขสบายดีเนาะ เออ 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 ก็ขอเป๋นก๋ำลังใจ๋หื้อป้อเสี่ยวนะกะ เหมือนกั๋นนะ นะกะ ฟัง เปิ้นฟังก็ดีใจ๋แล้ว บุญกำจูฮักษาเน้อ นะ สำหรับพี่น้อยนี่ว่าเดี๋ยวปี๋หน้านะ เออ ปี๋หน้า ปอยหลวงนะ ปี๋หน้าปอยหลวงเนาะ เออ ปอยหลวงวิหารกำนะ ท่านรองพิเชษฐ์ ปอยหลวงวัฒนาปันวาลีเขานี่ ปอยหลวงโอนเขาเนี่ย โอ้ เปิ้นปิ๊นกั๋นนะ น้ำดิบน้อยนี่นะ เนาะ จะได้ไปฮอมครัวป้อบ้านป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัยเขาอยู่กะ เดี๋ยวนี้ป้อเสี่ยวนั่นๆ เน้อ โอ้ บุญฮักษาเน้อ จ้ะ สาธุ อันนี้ไปอยู่ดงนิมิตรเน้อ น้ำดิบน้อย ป้อเสี่ยวชัย เหล็กกันทา เจริญปอน สาเจ้าตุ๊ลุง แม่หยังจ๊ะ แม่อ้อย บ้านวังหม้อ นวัตถีสามเจ้า อ๋อ บ้านวังหม้อ หมู่ลำปางมาได้ แม่ฟังสถานีไหน ฟังบุญญาบาตเจ้า เออ วังหม้อนี่ก่ำลังมาสายเดียว ลำปางก็ได้ยินอยู่นี่แหละ เจ้า เออ แม่อ้อย วังหม้อ ลำปาง ใจ๋ลุงเจ้า ยินดีแม่อ้อยนักๆ เน้อ เจ้า สาธุ สาธุ เจริญปอน สวัสดีครับ เจอ ฮะ ลุง อะไรจ๊ะ บอก ปอคนอ เออ ปอคนอเนาะ ฟัง ฟังตุ๊ลุงจะมาเพลงมาแล้วเนี่ย เออ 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 วันนี้สุขภาพ ฟังตุ๊ลุงวันนี้สุขภาพดีเนาะ ดีกะ ดีกะ สุขภาพดี ไม่มีขาย ชอบคนเดียว เออ แม่นอะ เอาใบมะกรูด อัน ใบมะกรูดกา ใบอะ ใบ ใบกาเสือ ใบ เออ ใบกาเสือ กาเสือ วันนี้มีอันสองวิธีเนี่ย ตุ๊ลุงบอกได้เนาะ บอกเหรอ บอกแล้ว บอกแล้วเลย อัน ก่อน วันนี้มี วันนี้มาเมินแล้วเนี่ย ก่อนเฮาจะสรงน้ำอาบน้ำเนี่ย ตุ๊ลุงคนนี้นะ ก่อนจะอาบน้ำเนี่ย เอาน้ำใส่ก๊อกแล้วมาวักใส่หัวเข่าอะ ตบหัวเข่าสามครั้ง เดี๋ยวให้ปอน ทุกวันเลย ก่อนให้อาบน้ำนะ เออ เออ อ๋อ ตบซ้ายตบขวาเนี่ย เบื้องขวาตบเนี่ย ทุกวันอาบก่อนเนี่ย แบบของ แล้วมาหมัก แบบของปอนานอันนั้นน่ะ ปอนานอันนั้นตี้เมืองหนาวเนี่ย เออ แล้วก็ แล้วหันแบน แล้วก็อาบน้ำแล้ว เอาก็เอา ขอโทษเนี่ย เอามือ เอาค้อนตี้ฝ่าเท้าลงตี๋นน่ะ เอามาแปะดินน่ะ ดินอกนี่ อ๋อ อันนี้แก้หวัด อันนี้แก้หวัด แก้หวัด เนี่ย มาเมินนะ อันนี้ตี้ปู่ย่าตายายของแล้วนะ เออ บอกมานี่นะ ดีครับ เป๋นโบราณเนาะ เมิน เออ เดี๋ยวไปลืมเนอะ ถ้าเฮาอาบน้ำน่ะ แล้วเฮาก็ ก่อนให้อาบน้ำ เฮาก็มาวักใส่ก๊อกอะ แล้วมาวักตบหัวเข่า อ๋อ ข้างละสามข้าง อันนี้ เนี่ยตลอด เออ ดีแล้ว ดีแล้ว ครับ ขอบคุณเนอะ ยินดีหลายๆ เนอะ ขอบคุณนะ ขอบคุณ ขอบคุณครับ สาธุ สาธุ เป๋นวิทยาทานนะ แล้วเนอะ อันนี้เป๋นความฮู้นะ แบบปอนานอันนั้นจะเมืองน่านก็เหมือนกั๋นน่ะ เหมือนเดียวกั๋นน่ะ ตำฮาเดียวกั๋นเนาะ เจริญปอน สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า บ้านป่าแดด ฟังตุ๊ลุงด้วยเจ้า เจ้า ใจ เออ เดี๋ยว เดี๋ยว ชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ สาธุ เออ สาธุ สาธุ เจ้า เจริญปอน เจ้า อยู่ตางใดแม่ ฟังอยู่เด้อ เออ ฟังอยู่ตางใด แม่ดวงดีน้ำลัดอะ อ๋อ เจ้า น้ำลัดเนาะ เออ เจ้า ชัดเจนดีเนาะ ยินดีนะแม่เด้อ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ สาธุ เจ้า 0899556506 เอ้า แถมสายสุดท้าย เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน้อเจ้า เออ แม่สุขแก้วเหมือนกั๋นเน้อนี่นะ เจ้า ติดแล้วก็หลุดไปอะ เออ เออ ศรีโพธารามเนาะ เจ้า ฟังก็มอบเพลงแล้วนะเจ้า โอ้ ลูกเจ้าแต๊ ตื่นเจ๊า เจ้า บ่ตื่นเตื้อ อยู่ในที่นอน เออ อยู่ตรงนั้นมันเนาะ มันเจ๊าอยู่เนาะ เป๋นหยัง เจ้า เจ้า ยินดีนะแม่เน้อ เจ้า นมัสการเจ้า สาธุ เอา เอ็นดูเปิ้นแถมสาย เอา 651 เจริญปอน นมัสการเจ้า แม่จันสมเนาะ เจ้า เออ รีบกอบรีบกุย รีบถอรีบพาย สลากสบายสายบอลจะเน่า แต่ว่านี่กิ๋นสลากแล้วกันละสบายใจ๋ โอ้ ดีละ ดีละ โอ้ กิ๋นแล้ว ตุ๊ลุงก็มาติดต๋ามมาแล้วเน้อ วันนี้นะ โอ้ ได้ปอนมา เดี๋ยวรอบละ ให้กำลังใจ๋นะเจ้า นมัสการเจ้า เจริญปอน อ่ะ เอาเฮ็ดตะอี้ก่อนเน้อ อันนี้สามารถจะฮับได้แล้ว เพราะว่าเดี๋ยวมันจะเหลื่อมล้ำเวลาเปิ้นเนาะ ขอโต้ษเน้อ ผู้ก็โทรมาใหม่นะ แม่บัวผัด กุหลัน ต้นส้าน ฝางเน้อ นะ แม่น้อย ยายน้อย กาดนัดนะ อันนี้เปิ้นอยู่บ้านดอนหลง แม่ฟองคำ ติ๊บแก้ว บ้านป่าไผ่บ่อทอง ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านเนาะ แม่ศรีธร จากหนองบัวไชยปราการ ป้อบุญตัน ป่าไร่ จากสามยอดเนาะ สามเณรอ่อนรัก ปัญโญ น่านเน้อ สันเหมิงนะ อุ้ยสาวคุ้มตะวัน แม่สุขแก้ว ศรีลาภรณ์ แม่สวรักษ์ แม่ทะลบ ไชยปราการ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยเน้อ ปี๋หน้าเปิ้นจะมีปอยหลวงนะ แม่อ้อย วังหม้อเน้อ บ้านวังหม้อนี่ลำปาง มาสายเดียวกั๋นอะ แล้ว ปคน ปูคาเหนือ สันก๋ำแปง มาบอกต๋ามหายาตวยนะ แม่พิมพ์ บ้านป่าแดดนะ ดอนใจ๋ แล้วก็แม่ดวงดี น้ำลัด จอมตอง แม่สุแก้ว ศรีโพธาราม สารภี สุดท้ายแม่จันสม มานี่จักได้ 17 สายก็ปอดีแล้วเน้อ แต่ว่าใผบ่เต้าบ่เต้นก็ เออ ผู้เจ้ามาอยู่นะ ยกวัดมาบ้านก็มาฟังกั๋นแหม เอา รายก๋านอื่นเปิ้นมารอถ้าตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน้อ วันพูกปะกั๋นใหม่ โจคดีมีชัยเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง